Dear students, welcome to BrainBuzz Academy YouTube channel and also welcome to January 2019 to June 2019 6 months current affairs with MCQs. This is presented by me. I am Venkateshmi Narayana Kudumula and the last 6 months current affairs course is the 8th class and we have already 7 classes completed. So 7 classes and 7 classes are summarized. PDF notes are available on BrainBuzz Academy YouTube channel. Available. So you can download that notes and you can follow that, right? Yes, and this is our YouTube channel, BrainBuzz Academy YouTube channel. So ippudu varaku meeru then subscribe chesukondi, tappakunda subscribe chesukondi. Subscribe chesukunnaka meeku pakkane ila oka bell icon ostundi. So ee bell icon meedha ganaka meeru click chesinatte deeniki sambandhinchina notifications mottham kuda meeku up to time raavadam jarugutundi. And everyday 10:30 am ki manaki mana BrainBuzz Academy YouTube channel lo current affairs kuda provide cheyadam jarugutundi. So daily current affairs kuda meeku untayi deentlo, daily current affairs in Telugu, right? So please mee friends kuda idi share cheyandi. Yes, good morning, very good morning all of you. Yeah, let's start our class. Right. So, మొదటిగా వచ్చేసి ఇంపార్టెంట్ డేస్ కి సంబంధించినటువంటి కరెంట్ అఫైర్స్ కనుక మనం చూసినట్లయితే ఇక్కడ when did National Science Day celebrated? జాతీయ విజ్ఞాన దినోత్సవాన్ని ఎప్పుడు జరుపుకున్నారు? ఆప్షన్స్ ఆప్షన్ ఏ 25th ఫిబ్రవరి, ఆప్షన్ బి 26th ఫిబ్రవరి, ఆప్షన్ సి 27th ఫిబ్రవరి, ఆప్షన్ డి 28th ఫిబ్రవరి. ప్రతి సంవత్సరం కూడా నేషనల్ సైన్స్ దినోత్సవాన్ని ఎప్పుడు జరుపుకుంటారు? Yes, excellent guys. So here absolutely option D is the correct answer. So mana CV Raman ee Raman effect ni kanugunnandu gaanu prathi samsaram kuda February 28th deedina manam vachesi jatiya science dinochavani jarupukuntunnam. Jatiya vignana dinochavani eppudu jarupukuntam ante February 28th, right? So here this is very important and main ga manam chusinatte 2019 samsarani gaanu ee National Science Day yokka theme vachesi science for people and people for science anedi deeni yokka theme. Science for people and people for science. So this is important. And manu vachesi main ga National Science Day was marked for the first time 1987 nunchi manam prathi samsaram kuda February 28th dina jatiya science dinochavani jarupukunnam. So endukani famous Indian scientist Sir Chandrasekhar Venkat Raman or CV Raman ani pilavadam jarugutundi. So itanu 1928 samsaramlo ఫిబ్రవరి 28వ తేదీన రామన్ ఎఫెక్ట్ ని కనుగొనడం జరిగింది. సో కాబట్టి ఈ రామన్ ఎఫెక్ట్ ని కనుగొన్నందుకు గాను సివి రామన్ నోబెల్ ప్రైజ్ ని కూడా ఫిజిక్స్ లో పొందడం జరిగింది 1930వ సంవత్సరంలో. సో దీనికి మెయిన్ గా మనం వచ్చేసి ప్రతి సంవత్సరం కూడా ఈ నేషనల్ సైన్స్ డేని ఫిబ్రవరి 28వ తేదీన జరుపుకోవడం జరుగుతుంది. అండ్ థీమ్ వచ్చేసి సైన్స్ ఫర్ పీపుల్ అండ్ పీపుల్ ఫర్ సైన్స్ అనేది 2019 నేషనల్ సైన్స్ డే జాతీయ విజ్ఞాన దినోత్సవం యొక్క థీమ్. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ డి ఇస్ ద కరెక్ట్ ఆన్సర్. నెక్స్ట్, 13 February is celebrated as World Radio Day. What is the theme of 2019 World Radio Day? February 13 2019 ప్రపంచ రేడియో దినోత్సవంగా జరుపుకున్నాం. అయితే 2019 ప్రపంచ రేడియో దినోత్సవం యొక్క ఇతివృత్తం ఏమిటి? ఆప్షన్స్ ఆప్షన్ ఏ డైలాగ్ టాలరెన్స్ అండ్ పీస్ అండ్ ఆప్షన్ బి రేడియో ఈజ్ యూ, ఆప్షన్ సి రేడియో ఇన్ టైమ్స్ ఆఫ్ ఎమర్జెన్సీ అండ్ డిజాస్టర్, ఆప్షన్ డి యూత్ అండ్ రేడియో. ఎస్, ఫస్ట్ ఆఫ్ ఆల్ మనం ఇక్కడ గుర్తుపెట్టుకోవాల్సింది ప్రపంచ రేడియో దినోత్సవాన్ని ఎప్పుడు జరుపుకుంటామంటే ఫిబ్రవరి 13వ తేదీన జరుపుకుంటాం. అండ్ 2019 సంవత్సరానికి గాను ఈ వరల్డ్ రేడియో దినోత్సవం యొక్క థీమ్ ఏంటంటే హియర్ అబ్సల్యూట్లీ డైలాగ్ టాలరెన్స్ అండ్ పీస్ అనేది దీని యొక్క థీమ్, రైట్? సో హియర్ ఆప్షన్ ఏ ఇస్ ద రైట్ ఆన్సర్. ఆప్షన్ ఏ ఇస్ ద రైట్ ఆన్సర్ డైలాగ్ టాలరెన్స్ అండ్ పీస్ అనేది 2019 సంవత్సరానికి గాను వరల్డ్ రేడియో దినోత్సవం యొక్క థీమ్. And 13th February is celebrated every year as World Radio Day by UNESCO. United Nations Educational, Scientific and Cultural Organization ఏదో ఇది నుంచి ప్రతి సంవత్సరం కూడా ఫిబ్రవరి 13వ తేదీన ఈ వరల్డ్ రేడియో డేని సెలబ్రేట్ చేయడం జరుగుతుంది. అండ్ 2019 సంవత్సరానికి కనుక దీని యొక్క థీమ్ వచ్చేసి డైలాగ్ టాలరెన్స్ అండ్ పీస్ దీని యొక్క థీమ్, రైట్? సో మెయిన్గా వచ్చేసి ఈ రోజుని మనం ఎందుకు జరుపుకుంటామంటే సో దిస్ ఈస్ ద టైమ్ వేర్ ద పీపుల్ అరౌండ్ ది వరల్డ్ సెలబ్రేట్ ది రేడియో అండ్ హౌ ఇట్ షేప్స్ అవర్ లైఫ్స్. అండ్ మెయిన్గా వచ్చేసి రేడియో ద్వారా వచ్చేసినటువంటి ఇన్ఫార్మ్స్ కానీ రిఫార్మ్స్ కానీ ట్రాన్స్ఫార్మ్స్ కానీ అండ్ యునైట్స్ అస్ మెయిన్గా ఓన్లీ అది యునైట్ చేయడం జరుగుతుంది. సో ఈ విధంగా దీనికి సంబంధించి బ్రింగ్ టుగెదర్ పీపుల్ అండ్ కమ్యూనిటీస్ అని చెప్పేసి ఆల్ బ్యాక్గ్రౌండ్స్ నుంచి
సో దీనికోసంగా పాజిటివ్ డైలాగ్ ఫర్ చేంజ్ అని చెప్పేసి దీనికోసంగా ప్రతి సంవత్సరం కూడా ఈ వరల్డ్ రేడియో డేని ఫిబ్రవరి 13వ తేదీన మనం జరుపుకోవడం జరుగుతుంది. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ ఏ ఇస్ ద కరెక్ట్ ఆన్సర్. డైలాగ్ టోలరెన్స్ అండ్ పీస్, డైలాగ్ టోలరెన్స్ అండ్ పీస్ అనేది 2019 యొక్క థీమ్. నెక్స్ట్ వరల్డ్ పల్సెస్ డే వాజ్ సెలబ్రేటెడ్ ఆన్ విచ్ అమాంగ్ ది ఫాలోయింగ్ డే. ప్రపంచ పప్పు ధాన్యాల దినోత్సవం ఎప్పుడు జరుపుకుంటారు? ఆప్షన్స్ ఆప్షన్ ఏ 11th ఫిబ్రవరి, 10th ఫిబ్రవరి, 9th జనవరి, 10th మార్చ్. వరల్డ్ పల్సెస్ డే, ఫిక్ గైస్ లేట్గా ఉంటే ఒకసారి రీఫ్రెష్ చేస్తే మీకు ఎగ్జాక్ట్లీ లైవ్ రావడం జరుగుతుంది. ఎస్, సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ బి ఇస్ ద కరెక్ట్ ఆన్సర్. రైట్, సో ప్రతి సంవత్సరం కూడా మనం వచ్చేసి ఫిబ్రవరి 10వ తేదీన ప్రపంచ పప్పు ధాన్యాల దినోత్సవాన్ని జరుపుకోవడం జరుగుతుంది. ఫిబ్రవరి 10, రైట్. సో వాజ్ ది ఫస్ట్ ఎవర్ వరల్డ్ పల్సెస్ డే, రైట్. సో 2019 ఫిబ్రవరి 10 వచ్చేసి మనం ఫస్ట్ ఎవర్ వరల్డ్ పల్సెస్ డేని యునైటెడ్ నేషన్స్ సెలబ్రేట్ చేయడం జరిగింది. యునైటెడ్ నేషన్స్ ఈవెంట్ సెలబ్రేట్ పల్సెస్ వరల్డ్ వైడ్ అండ్ కంటిన్యూ ది ఇంపార్టెంట్ గెయిన్స్ మేడ్ విన్ ది 2016 ఇంటర్నేషనల్ ఇయర్ ఆఫ్ ది పల్సెస్, రైట్. సో 2016 వచ్చేసి ఇంటర్నేషనల్ ఇయర్ ఆఫ్ ది పల్సెస్ గా మనం చెప్పుకోవడం జరిగింది. అండ్ దీని యొక్క మెయిన్ ఎయిమ్ అంటే దీనికి సంబంధించి ఈ పల్సెస్ ఇవి ఏవైతేనే పప్పు ధాన్యాలు వీటికి సంబంధించి వీటి ప్రమోషన్స్ కి వీటి అన్నిటి కూడా అవేర్నెస్ క్రియేట్ చేయడం కోసంగా వాటికి సంబంధించిన కన్జంప్షన్ కానీ వీటికి సంబంధించి వరల్డ్ వైడ్ గా అవేర్నెస్ క్రియేట్ చేయడం కోసంగా ప్రతి సంవత్సరం కూడా ఫిబ్రవరి 10వ తేదీన మనం వచ్చేసి ప్రపంచ పప్పు ధాన్యాల దినోత్సవాన్ని జరుపుకుంటున్నాం. ఫిబ్రవరి 10, 2019 వాజ్ ది ఫస్ట్ ఎవర్ వరల్డ్ పల్సెస్ డే, యునైటెడ్ నేషన్స్ గ్లోబల్ ఈవెంట్ టు సెలబ్రేట్ పల్సెస్ వరల్డ్ వైడ్, రైట్. సో ఈ సంవత్సరమే మనం మొట్టమొదటిసారిగా ఈ ప్రపంచ పల్సెస్ దినోత్సవాన్ని 2019 ఫిబ్రవరి 10 మనం జరుపుకోవడం జరిగింది. సో కాబట్టి దిస్ ఈజ్ వెరీ వెరీ ఇంపార్టెంట్, ఫస్ట్ టైం మనం జరుపుకుంటున్నాం ఈ 2019 సంవత్సరంలో జరుపుకోవడం జరిగింది. సో కాబట్టి ఇంపార్టెంట్. నెక్స్ట్ వాట్ ఇస్ ద థీమ్ ఆఫ్ 2019 వరల్డ్ క్యాన్సర్ డే. 2019 ప్రపంచ క్యాన్సర్ దినోత్సవం యొక్క ఇతివృత్తం ఏమిటి? ఆప్షన్స్ ఆప్షన్ ఏ నాట్ బియాండ్ అస్, ఆప్షన్ బి ఐ ఆమ్ అండ్ ఐ విల్, ఆప్షన్ సి డిమాక్ ది మిత్స్ అండ్ ఆప్షన్ సి క్యాన్సర్ మిత్స్ గెట్ ది ఫ్యాక్ట్స్. ఎస్, ఎక్సలెంట్ గైస్. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ B is the correct answer. So 2019 World Cancer Day ka itivruttam chesi I am and I will anedi deeni yokka itivruttam. I am and I will. సో ప్రతి సంవత్సరం కూడా ఈ వరల్డ్ క్యాన్సర్ డేని ఫిబ్రవరి 4వ తేదీన మనం జరుపుకోవడం జరుగుతుంది. వరల్డ్ క్యాన్సర్ డేని ఎప్పుడు జరుపుకుంటామంటే ఫిబ్రవరి 4వ తేదీన జరుపుకోవడం జరుగుతుంది. సో దీనికి మెయిన్గా ఈ క్యాన్సర్ కానీ అండ్ ఈ క్యాన్సర్ సంబంధించినటువంటి ట్రీట్మెంట్స్ కానీ అండ్ దానికి సంబంధించి క్యాన్సర్ని ఏ విధంగా మనం ప్రివెంట్ చేయాలి, దీనికి సంబంధించినటువంటి మెథడ్స్ వాటన్నింటిని కూడా ఎంకరేజ్ చేయడం కోసంగా, వీటి గురించి అవేర్నెస్ క్రియేట్ చేయడం కోసంగా ప్రతి సంవత్సరం కూడా వరల్డ్ క్యాన్సర్ డేని ఫిబ్రవరి 4వ తేదీన మనం జరుపుకోవడం జరుగుతుంది. అండ్ ది ఎయిమ్ ఆఫ్ ది డే ఈస్ టు సేవ్ మిలియన్స్ ఆఫ్ preventable deaths each year through education, rising awareness and by pressing governments and individuals across the world to take action against deadly disease, right. So main ga deeni oka uddesham entante millions of people ikkada deeniki sambandhi idi preventable disease cancer anedi main ga, so deeni dwara deeni gunchi education lekapodam valla alage deeni gunchi awareness create cheyakapodam valla అలాగే గవర్నమెంట్స్ దీనికి సంబంధించినటువంటి దీన్ని ప్రివెంట్ చేయడానికి సరైనటువంటి యాక్షన్స్ తీసుకోకపోవడం వలన చాలా మిలియన్స్ ఆఫ్ పీపుల్ ఇక్కడ మరణించడం జరుగుతుంది. సో కాబట్టి దీని గురించి అవేర్నెస్ క్రియేట్ చేయడం కోసంగా దీన్ని జరుపుకోవడం జరుగుతుంది. అండ్ 2019 సంవత్సరానికి గాను యూనియన్ ఫర్ ఇంటర్నేషనల్ క్యాన్సర్ కంట్రోల్ విచ్ ఆర్గనైజ్ ది వరల్డ్ క్యాన్సర్ డే, వరల్డ్ క్యాన్సర్ డేని ఆర్గనైజ్ చేసేటువంటిది ఇంటర్నేషనల్ క్యాన్సర్ కంట్రోల్ అండి, యూనియన్ ఫర్ ఇంటర్నేషనల్ క్యాన్సర్ కంట్రోల్ దీన్ని ఆర్గనైజ్ చేయడం జరుగుతుంది, దీన్ని నిర్వహించడం జరుగుతుంది. అండ్ ఇది వచ్చేసి న్యూ 3 ఇయర్ క్యాంపెయిన్, మొత్తం నెక్స్ట్ 3 ఇయర్స్కి సంబంధించి ఒక క్యాంపెయిన్ ఇది లాంచ్ చేయడం జరిగింది ఈ క్యాన్సర్ మీద అవేర్నెస్ వాటన్నింటినీ కూడా క్రియేట్ చేయడం కోసంగా, రైట్. సో దీనికి సంబంధించి థీమ్ని కూడా నిర్ణయించడం జరిగింది. సో ఐ ఆమ్ అండ్ ఐ విల్ అనేది దీని యొక్క థీమ్. అండ్ ది క్యాంపెయిన్ ఈజ్ ఎంపవరింగ్ కాల్ టు యాక్షన్ యూజింగ్ ది పర్సనల్ కమిట్మెంట్ అండ్ రిప్రజెంట్స్ ది పవర్ ఆఫ్ ఇండివిజువల్ యాక్షన్ టేకెన్ నౌ ది ఇంపాక్ట్ ఆఫ్ ది ఫ్యూచర్, రైట్. సో దీనికి సంబంధించి ఈ ఫ్యూచర్లో వచ్చే వాళ్ళకి ఫ్యూచర్ జనరేషన్స్ దీని వల్ల ఇంపాక్ట్ లేకుండా దానికి సంబంధించి దీన్ని ప్రివెంట్ చేయడం కోసంగా సరైనటువంటి యాక్షన్స్ తీసుకోవడం కోసంగా యూనియన్ ఫర్ ది ఇంటర్నేషనల్ క్యాన్సర్ సెంటర్ నెక్స్ట్ 3 ఇయర్స్కి సంబంధించి ఒక క్యాంపెయిన్ కూడా ఇది లాంచ్ చేయడం జరిగింది క్యాన్సర్ మీద. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ బి ఇస్ ద కరెక్ట్ ఆన్సర్. 4th ఫిబ్రవరి వరల్డ్ క్యాన్సర్ డే అండ్ దీన్ని ఆర్గనైజ్ చేసి ది యూనియన్ ఫర్ ఇంటర్నేషనల్ క్యాన్సర్ కంట్రోల్ అండ్ దీని యొక్క థీమ్ వచ్చేసి 2019 సంవత్సరానికి గాను ఐ ఆమ్ అండ్ ఐ విల్ అనేది దీని యొక్క థీమ్. నెక్స్ట్
What was the theme of World Wetlands Day celebrated on 2nd February 2019? Options: Option A, conservation of wetlands. Option B, wetland preservation. Option C, wetlands and the environment. Option D, wetlands and the climate change. World Wetlands Day. Yes, so here absolutely option D is the correct answer. Wetlands and climate change అనేది 2019 సంవత్సరానికి గాను వరల్డ్ వెట్లాండ్స్ డే యొక్క ఇతివృత్తం. సో 2nd ఫిబ్రవరి న ప్రతి సంవత్సరం కూడా మనం వచ్చేసి ఈ ఇంటి గురించి వెట్లాండ్స్ ఏదో వెట్లాండ్స్ ఈ హ్యూమానిటీ గాని అండ్ ది మెయిన్ గా మన ప్లానెట్ గాని ఎంత ఇంపార్టెన్స్ వాటి గురించి అవేర్నెస్ క్రియేట్ చేయడం కోసంగా అవగాహన క్రియేట్ చేయడం కోసంగా వరల్డ్ వెట్లాండ్స్ డేని ప్రతి సంవత్సరం కూడా ఫిబ్రవరి 2వ తేదీన మనం జరుపుకుంటున్నాం. అండ్ 2019 సంవత్సరానికి గాను ఈ ఫిబ్రవరి 2వ తేదీన మనం జరుపుకున్నటువంటి ఈ వరల్డ్ వెట్లాండ్స్ డే యొక్క థీమ్ వచ్చేసి వెట్లాండ్స్ అండ్ ది climate change అనేది దీని యొక్క థీమ్ వెట్లాండ్స్ అండ్ క్లైమేట్ చేంజ్. సో ప్లీజ్ రిమెంబర్ దిస్. అండ్ ఓవరాల్ గా మనం చూసినట్టు ఫిబ్రవరి 2019 మనం జరుపుకునేటువంటి ముఖ్యమైనటువంటి రోజులు వచ్చేసి ఫిబ్రవరి 1వ తేదీన మనం కోస్ట్ గార్డ్ డేని జరుపుకుంటున్నాం. ఫిబ్రవరి 1వ తేదీన కోస్ట్ గార్డ్ డేని మనం జరుపుకుంటున్నాం. అండ్ ఫిబ్రవరి 4వ తేదీన మనం చెప్పుకున్నాం ప్రపంచ క్యాన్సర్ దినాన్ని మనం జరుపుకుంటున్నాం. నెక్స్ట్ ఫిబ్రవరి 2వ ఆదివారాన్ని మనం వచ్చేసి వివాహ దినోత్సవాన్ని జరుపుకుంటున్నాం. అండ్ మెయిన్ గా ఫిబ్రవరి 14వ తేదీన వాలంటైన్స్ డేని మనం జరుపుకుంటాం. వాలంటైన్స్ డే ప్రేమికల రోజు అంటాం దీన్ని. సో దీన్ని మనం ఫిబ్రవరి 14వ తేదీన ఎవ్రీ ఇయర్ కూడా జరుపుకోవడం జరుగుతుంది. అండ్ ఫిబ్రవరి 21వ తేదీన మనం చూసి ప్రపంచ మాతృభాష దినోత్సవాన్ని జరుపుకోవడం జరుగుతుంది. ఫిబ్రవరి 21వ తేదీన ప్రతి సంవత్సరం కూడా ప్రపంచ మాతృభాష దినోత్సవాన్ని జరుపుకుంటున్నాం. అండ్ ఫిబ్రవరి 28వ తేదీన మనం ప్రతి సంవత్సరం కూడా జాతీయ సైన్స్ దినోత్సవాన్ని జరుపుకుంటున్నాం. సో ఎందుకు సార్? సివి రామన్ రామన్ ఎఫెక్ట్ ని కనుగొన్నటువంటి రోజుగా కాబట్టి సో దీన్ని జాతీయ సైన్స్ దినోత్సవంగా మనం జరుపుకుంటున్నాం. సో విజ్ఞాన శాస్త్ర దినోత్సవం. సో ఇది అండి టోటల్ గా ఫిబ్రవరి 2019 ఫిబ్రవరిలో ఎవ్రీ ఇయర్ మనం జరుపుకునేటువంటి ముఖ్యమైనటువంటి రోజులు. నెక్స్ట్ జాతీయ అంశాలకి సంబంధించినటువంటి కరెంట్ అఫైర్స్ కనుక మనం చూసినట్లయితే ఏషియాస్ లార్జెస్ట్ బయోటెక్నాలజీ అండ్ లైఫ్ సైన్సెస్ ఫోరం బయో ఏషియా 2019 వాస్ హెల్డ్ ఇన్ విచ్ అమాంగ్ ది ఫాలోయింగ్ సిటీ. ఆసియాలో అతిపెద్ద బయోటెక్నాలజీ మరియు లైఫ్ సైన్సెస్ ఫోరం బయో ఏషియా 2019 ఈ కింది వాటిలో ఏ నగరంలో జరిగింది? ఆప్షన్స్ ఆప్షన్ ఏ బెంగళూరు, ఆప్షన్ బి కొచ్చి, ఆప్షన్ సి చెన్నై, ఆప్షన్ డి హైదరాబాద్. బయో ఏషియా 2019. గైస్ ఎస్, సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ డి ఇస్ ద కరెక్ట్ ఆన్సర్. సో ఇటీవల మనం వచ్చేసి బయో ఏషియా 2019 తెలంగాణ రాష్ట్రంలోని హైదరాబాద్ లో జరుపుకోవడం జరిగింది. అండ్ ఇది ఎన్నో ఎడిషన్ అంటే 16వ ఎడిషన్ బయో ఏషియా 2019. ఇది మన ఆసియాలోనే లార్జెస్ట్ బయోటెక్నాలజీ అండ్ లైఫ్ సైన్సెస్ ఫోరం అండి. సో దీన్ని తెలంగాణ రాష్ట్రంలోని హైదరాబాద్ లో నిర్వహించడం జరిగింది. అండ్ తెలంగాణ రాష్ట్రం యొక్క ప్రస్తుత గవర్నర్ ఈఎస్ఎల్ నరసింహన్ దీన్ని ప్రారంభించారు. అండ్ దీని యొక్క థీమ్ వచ్చేసి థీమ్ ఆఫ్ ది కాన్ఫరెన్స్ వచ్చేసి లైఫ్ సైన్సెస్ 4.0 డిస్టర్బ్ ది డిస్ట్రప్షన్. లైఫ్ సైన్సెస్ 4.0 డిస్టర్బ్ ది డిస్ట్రప్షన్స్ అనేది అనేది దీని యొక్క ఇతివృత్తం, రైట్? సో దిస్ ఈస్ వెరీ వెరీ ఇంపార్టెంట్. అండ్ లైఫ్ సైన్సెస్ 4.0 ట్రాన్స్ఫార్మింగ్ హెల్త్ కేర్ ఇన్ ఇండియా వాజ్ లాంచ్డ్ బై ది దిస్ వన్ యూరోపియన్ యూనియన్, రైట్? సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ డి ఇస్ ద కరెక్ట్ ఆన్సర్. నెక్స్ట్, విచ్ అమాంగ్ ది ఫాలోయింగ్ ప్లేస్ ప్రైమ్ మినిస్టర్ నరేంద్ర మోడీ ఇనాగ్రేటెడ్ 40-ఎకర్ నేషనల్ వార్ మెమోరియల్? కింది వాటిలో ఎక్కడ ప్రధాని నరేంద్ర మోడీ 40 ఎకరాల జాతీయ యుద్ధ స్మారకాన్ని ప్రారంభించారు? ఆప్షన్స్ ఆప్షన్ ఏ న్యూఢిల్లీ, ఆప్షన్ బి శ్రీనగర్, ఆప్షన్ సి లడక్, ఆప్షన్ డి షిమ్లా. ఎస్, సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ ఏ ఇస్ ద కరెక్ట్ ఆన్సర్, రైట్? సో మన భారతదేశం యొక్క రాజధానిటువంటి న్యూఢిల్లీలో మొత్తం 40 ఎకరాల్లో ఇతను వచ్చేసి ఒక నేషనల్ వార్ మెమోరియల్ ని ప్రారంభించడం జరిగింది. ఎక్కడ దీన్ని ప్రారంభించారంటే ఇండియా గేట్ కాంప్లెక్స్, ఇక్కడ న్యూఢిల్లీలోని ఇండియా గేట్ కాంప్లెక్స్ ద్వారా దీన్ని కాంప్లెక్స్ దగ్గర దీన్ని ప్రారంభించడం జరిగింది. సో మెయిన్ గా వచ్చేసి ఇది ఎందుకు ప్రారంభించారంటే
ఇంతకు ముందు ఎవరైతే యుద్ధ వీరులు ఉంటారో సో వాళ్ళకి హోమేజ్ ఇవ్వడం కోసంగా ది సోల్జర్స్ హూ డైడ్ ఇన్ ది లైన్ ఆఫ్ డ్యూటీ, డ్యూటీలో ఎవరైతే మరణించుంటారో సో వారి కోసంగా వాళ్ళకి ఫ్లేమ్ ఎట్ ది బాటమ్ ఆఫ్ ది స్టోన్ ఆబ్లిక్స్ ది టు పే హోమేజ్ రైట్. సో వాళ్ళకి హోమేజ్ పే చేయడం కోసంగా దీన్ని మెయిన్ గా స్టార్ట్ చేయడం జరిగింది. నేషనల్ వార్ మెమోరియల్ టోటల్ 40 ఏకర్స్ లో దీన్ని ఏర్పాటు చేయడం జరిగింది. ఇండియా గేట్ కాంప్లెక్స్ బిహైండ్ ది కెనోపీ రైట్. సో ఇక్కడ మెయిన్ గా వచ్చేసి 1962 మనకి ఇండియాకి చైనాకి వార్ జరిగింది. సో దీంట్లో మన భారతదేశం నుంచి మరణించినటువంటి సోల్జర్స్ గురించి కానీ, అలాగే 1947 ఇండియాకి పాకిస్తాన్కి మధ్య జరిగినటువంటి వార్ కానీ, 1967-65 ఇండియాకి పాకిస్తాన్కి మధ్య వార్ జరిగింది, అండ్ 1971 కూడా ఇండియాకి పాకిస్తాన్కి మధ్య వార్ జరిగింది. సో ఈ విధంగా ఈ వార్లో ఎవరైతే మన భారతీయ సైన్యం భారతీయులు ఎవరైతే మరణించుంటారో సో వారికి సంబంధించి ఈ మెమోరియల్ని ఇక్కడ నిర్మించి ప్రారంభించడం జరిగింది రైట్. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ ఏ ఇస్ ద కరెక్ట్ ఆన్సర్. నెక్స్ట్ క్వశ్చన్, హూ అమంగ్ ది ఫాలోయింగ్ బికమ్స్ ది ఫస్ట్ ఉమెన్ ప్రెసిడెంట్ ఆఫ్ ఆస్ట్రోనామికల్ సొసైటీ ఆఫ్ ఇండియా. కింది వారిలో ఆస్ట్రోనామికల్ సొసైటీ ఆఫ్ ఇండియా యొక్క మొట్టమొదటి మహిళా అధ్యక్షురాలు ఎవరు? ఆప్షన్స్, ఆప్షన్ ఏ జీసీ అనుపమ, ఆప్షన్ బి దేశికా చారి కే, ఆప్షన్ సి చిత్ర డిఎం, ఆప్షన్ డి దేవికా ఎస్. ఆస్ట్రోనామికల్ సొసైటీ ఆఫ్ ఇండియా యొక్క మొట్టమొదటి మహిళా ఉమెన్ ప్రెసిడెంట్. ఎస్, సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ ఏ ఇస్ ద కరెక్ట్ ఆన్సర్, దట్ ఈస్ జీసీ అనుపమ. సో జీసీ అనుపమ ఇటీవల ఆస్ట్రోనామికల్ సొసైటీ ఆఫ్ ఇండియా యొక్క ప్రెసిడెంట్ గా నియమితులవడం జరిగింది. సో ఈ జీసీ అనుపమ వచ్చేసి దీని యొక్క మొట్టమొదటి ఉమెన్ ప్రెసిడెంట్ రైట్. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ ఏ ఇస్ ద కరెక్ట్ ఆన్సర్. సో 3 ఇయర్స్ పాటు దీంట్లో ఈమె కొనసాగడం జరుగుతుంది. ఇంతకుముందు యాక్చువల్గా ఆర్కే త్యాగి దీనికి ఆస్ట్రోనామికల్ సొసైటీ ఆఫ్ ఇండియా యొక్క ప్రెసిడెంట్ గా ఉన్నారు. సో ఇతని స్థానంలో ఇప్పుడు జీసీ అనుమ, ఈ ఆస్ట్రోనామికల్ సొసైటీ ఆఫ్ అనుపమ, జీసీ అనుపమ వచ్చేసి ఆస్ట్రోనామికల్ సొసైటీ ఆఫ్ ఇండియా యొక్క మొట్టమొదటి మహిళా ప్రెసిడెంట్ గా ఎన్నికవడం జరిగింది రైట్. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ ఏ ఇస్ ద కరెక్ట్ ఆన్సర్. నెక్స్ట్, ది 40th ఇంటర్నేషనల్ యాన్యువల్ డెజర్ట్ ఫెస్టివల్ వాస్ హెల్డ్ ఇన్ విచ్ అమాంగ్ ది ఫాలోయింగ్ ప్లేస్. 40వ అంతర్జాతీయ వార్షిక ఎడారి ఉత్సవం ఈ కింది వాటిలో ఎక్కడ జరిగింది? ఆప్షన్స్, ఆప్షన్ ఏ వారణాసి, ఆప్షన్ బి జైసల్మేర్, ఆప్షన్ సి ఉదయ్పూర్, ఆప్షన్ డి జైపూర్. ఎన్నో ఎడిషన్? 40వ ఎడిషన్ ఇంటర్నేషనల్ యాన్యువల్ డెజర్ట్ ఫెస్టివల్. ఎస్, ఎక్సలెంట్ గైస్. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ బి ఇస్ ద కరెక్ట్ ఆన్సర్. సో 40వ ఎడిషన్ యాన్యువల్ డెజర్ట్ ఫెస్టివల్ ని ఇటీవల రాజస్థాన్ రాష్ట్రంలోని జైసల్మేర్ లో నిర్వహించడం జరిగింది. సో దీంట్లో థౌజండ్స్ ఆఫ్ టూరిస్ట్ ఈ ఫెస్టివల్ లో పార్టిసిపేట్ చేయడం జరుగుతుంది. అండ్ మెయిన్ గా వచ్చేసి ఇక్కడ దీనికి సంబంధించి జైసల్మేర్ కానీ రాజస్థాన్ కి సంబంధించిన రిచ్ కల్చర్ అండ్ హెరిటేజ్ ఏదో అది మొత్తాన్ని కూడా ఇక్కడ వీళ్ళు ప్రదర్శించడం జరుగుతుంది రైట్. సో మెయిన్ గా మనం చూసినట్టు కమెంట్స్ విత్ ఏ కలర్ఫుల్ ప్రొజెక్షన్ ఫ్రమ్ ది ఘాట్సిసార్ లేక్ ఫోర్ట్ నుంచి దీన్ని ఎక్కువగా ఈ కలర్ఫుల్ వీళ్ళ యొక్క హెరిటేజ్ కానీ వీళ్ళ యొక్క కల్చర్ కానీ ఇంత కూడా వీళ్ళు ఇక్కడ నిర్వహించడం జరుగుతుంది. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ బి ఇస్ ద కరెక్ట్ ఆన్సర్. జైసల్మేర్ లో దీన్ని నిర్వహించారు. 2019 నిర్వహించినటువంటి ఇంటర్నేషనల్ యాన్యువల్ డెజర్ట్ ఫెస్టివల్ ఇన్నోవేషన్ అంటే ఇది 40వ ఎడిషన్. నెక్స్ట్, ప్రైమ్ మినిస్టర్ శ్రీ నరేంద్ర మోడీ ఇనాగ్యురేటెడ్ ఏ స్కూల్ టు ఇంప్రూవ్ ది క్వాలిటీ ఆఫ్ ఎడ్యుకేషన్ అమాంగిస్ట్ ట్రైబల్ పీపుల్. ఇట్ వాస్ నేమ్డ్ యాజ్. గిరిజన ప్రజల్లో విద్యా నాణ్యతని మెరుగుపరచడం కోసంగా ఒక పాఠశాలని ప్రధాని శ్రీ నరేంద్ర మోడీ ఇటీవల ప్రారంభించారు. అయితే ఈ పాఠశాల యొక్క పేరు ఏమిటి? ఆప్షన్స్, ఆప్షన్ ఏ కేంద్ర విద్యాలయ సంగతన్, ఆప్షన్ బి ఏకలవ్య మోడల్ రెసిడెన్షియల్ స్కూల్, ఆప్షన్ సి నవోదయ విద్యాలయ సమితి, ఆప్షన్ డి నేషనల్ ఇన్స్టిట్యూట్ ఆఫ్ ఓపెన్ స్కూలింగ్. ట్రైబల్ పీపుల్ గిరిజన ప్రజలు ఎవరైతే ఉంటారో, గిరిజన స్టూడెంట్స్ ఎవరైతే ఉంటారో వీరికి క్వాలిటీ ఎడ్యుకేషన్ ప్రొవైడ్ చేయడం కోసంగా స్టార్ట్ చేసినటువంటిది. ఎస్, సో మీరు ఇక్కడ టోటల్ మొత్తం ఆన్సర్ కూడా రాయబడలేదండి, జస్ట్ మీరు ఏబిసిడి ఆన్సర్ చేసి త్వరగా ఆన్సర్ చేయగలరు. సో ప్లీజ్ గో త్రూ లైక్ దట్. ఎస్, సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ బి ఇస్ ద కరెక్ట్ ఆన్సర్.
ఏకలవ్య మోడల్ రెసిడెన్షియల్ స్కూల్ అండి. ప్రైమ్ మినిస్టర్ నరేంద్ర మోడీ ఇటీవల ఏకలవ్య మోడల్ రెసిడెన్షియల్ స్కూల్ ని ప్రారంభించడం జరిగింది. సో దీంట్లో వచ్చేసి 420 స్టూడెంట్స్ కి కెపాసిటీ ఉంటుంది. దీన్ని నాందేడ్ లో ప్రారంభించారు. ఎక్కడ ప్రారంభించారంటే నాందేడ్ లో ప్రారంభించారు. సో దీంట్లో ఓవరాల్ గా మనం చూసినట్టు 16 ఏకర్స్ లో దీన్ని ప్రారంభించడం జరిగింది. అండ్ దీంట్లో ఎవరైతే ట్రైబల్ పీపుల్ ఉంటారో ఈ ట్రైబల్ పీపుల్ కి ఇక్కడ మెయిన్ గా క్వాలిటీ ఎడ్యుకేషన్ అందించడం కోసంగా ఈ విధంగా ఏకలవ్య మోడల్ రెసిడెన్షియల్ స్కూల్ అని చెప్పేసి మన భారత ప్రధాని నరేంద్ర మోడీ దీన్ని ప్రారంభించడం జరిగింది. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ బి ఇస్ ద కరెక్ట్ ఆన్సర్. నెక్స్ట్, దక్షియాని విచ్ ఈస్ ఇన్ న్యూస్ రీసెంట్లీ ఈస్ యాన్. ఇటీవల వార్తల్లో నిలిచినటువంటి దక్షియాని ఒక, అంటే ఇది దేనికి సంబంధించింది? రిలీజియస్ ట్రెడిషన్, ఆప్షన్ బి ఇట్స్ అ నావెల్, ఆప్షన్ బి ఇట్స్ అనిమల్, అండ్ ఆప్షన్ సి ఇట్స్ అ స్పేస్ సెంటర్. ఎక్సలెంట్ జేఎన్ రావు, రైట్. సో దక్షయాని ఇట్స్ పర్ఫెక్ట్లీ ఆప్షన్ సి ఇస్ ద కరెక్ట్ ఆన్సర్. సో దక్షయాని అనేది ఇది ఒక ఎలిఫెంట్ అండి. సో ఇది 1988 వయసులో మనం ఇది కేరళ రాష్ట్రంలో మరణించడం జరిగింది, రైట్. సో దక్షయాని 88 ఇయర్ ఓల్డ్ షీ ఎలిఫెంట్, రైట్. సో లేడీ ఎలిఫెంట్ ఇది. ఇది ఇటీవల వచ్చేసి కేరళ రాష్ట్రంలో మరణించడం జరిగింది, రైట్. సో కేరళ రాష్ట్రంలో మెయిన్ గా మనం చూసింది కేరళ రాష్ట్రంలో తిరువనంతపురంలో ఉన్నటువంటి పప్పనామ్ కోడేలో ఇది మరణించింది. అండ్ 5th February 2019 ఇది మరణించింది. సో ఇది మెయిన్ గా మనం చూసినట్టు ది ఓల్డెస్ట్ క్యాప్టివ్ ఎలిఫెంట్ గా ఇది మనం చెప్పుకోవడం జరిగింది ఏషియాలో. అలాగే గిన్నీస్ వరల్డ్ రికార్డులో కూడా ఇది ఎక్కడం జరిగింది. అండ్ షీ వాజ్ ఆల్సో కాల్ ది గజా ముతాసి అని కూడా దీన్ని మనం పిలవడం జరిగింది. అంటే గ్రాండ్ మదర్ ఆఫ్ ఎలిఫెంట్స్ అని చెప్పేసి దీన్ని మనం పిలుస్తాము, రైట్. సో దక్షయాని దీని యొక్క పేరు అండి. సో ప్లీజ్ రిమెంబర్ ఎలిఫెంట్ ఇది లేడీ ఎలిఫెంట్. ఇటీవల 88 ఇయర్స్ ఓల్డ్ లో ఇది చనిపోవడం జరిగింది. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ సి ఇస్ ద కరెక్ట్ ఆన్సర్. నెక్స్ట్, విచ్ స్టేట్ డిక్లేర్డ్ డాల్ఫిన్ యాజ్ స్టేట్ అనిమల్. డాల్ఫిన్ ని రాష్ట్ర జల జంతువుగా ప్రకటించినటువంటి రాష్ట్రం ఈ కింది వాటిలో ఏమిటి? ఆప్షన్స్ ఆప్షన్ ఏ ఆంధ్రప్రదేశ్, ఆప్షన్ బి కేరళ, ఆప్షన్ సి పంజాబ్, ఆప్షన్ డి తమిళనాడు. డాల్ఫిన్, ఎస్. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ సి ఇస్ ద రైట్ ఆన్సర్. సో ఫిబ్రవరి 2, 2019 పంజాబ్ రాష్ట్రం యొక్క ముఖ్యమంత్రి కెప్టెన్ అమరీందర్ సింగ్ ఇక్కడ ఈ ఇక్కడ ఉన్నటువంటి రేరెస్ట్ మమ్మల్ ఇది. ఇది మెయిన్ గా మనం చూసినట్టే ఇది వచ్చేసి ఇండస్ రివర్ లో ఉన్నటువంటి డాల్ఫిన్, ఇండస్ రివర్ డాల్ఫిన్ అంటాం. సో ఇది కేవలం ఈ ఇండస్ రివర్ ఏదైతే ఈ సింధు నది యొక్క ఉపనది అయినటువంటి బియాస్ నదిలో మాత్రమే ఇది మనకి దొరుకుతుందండి. సో ఈ డాల్ఫిన్ వచ్చేసి పంజాబ్ రాష్ట్రం యొక్క ఆక్వాటిక్ ఎనిమల్ గా ప్రకటించడం జరిగింది, రైట్. సో డాల్ఫిన్ ని ఇటీవల పంజాబ్ రాష్ట్రం యొక్క స్టేట్ ఎనిమల్ గా ప్రకటించడం జరిగింది. సో కాబట్టి ఇది వచ్చేసి కేవలం బియాస్ రివర్ లో మాత్రమే దొరుకుతుంది. ఇది బియాస్ రివర్ అనేది ఇండస్ రివర్ యొక్క ఉపనది. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ సి ఇస్ ద కరెక్ట్ ఆన్సర్. నెక్స్ట్, ఇంటర్నేషనల్ కరెంట్ అఫైర్స్ కనుక మనం చూసినట్టే హియర్ సౌదీ క్రౌన్ ప్రిన్స్ మొహమ్మద్ బిన్ సల్మాన్ ఇంక్రీజ్ ది క్వాటా ఫర్ ఇండియన్ హజ్ పిలిగ్రిమ్స్ ఫ్రమ్ 1.75 lakh టు డాష్, రైట్. సో 2 lakh ఆఫ్టర్ ప్రైమ్ మినిస్టర్ నరేంద్ర మోడీస్ రిక్వెస్ట్. ప్రధాని నరేంద్ర మోడీ అభ్యర్థన మేరకి సౌదీ క్రౌన్ ప్రిన్స్ మహమ్మద్ బిన్ సల్మాన్ భారతదేశం యొక్క హజ్ యాత్రికుల కోటాని 1.75 లక్షల నుంచి 8 లక్షలకి పెంచారు. ఆప్షన్స్ ఆప్షన్ ఏ 3 లక్షలు, ఆప్షన్ బి 2.5 lakhs, ఆప్షన్ సి 2.75 lakhs, ఆప్షన్ డి 2 lakhs. ఎస్ పర్ఫెక్ట్ గైస్. సో హియర్ అబ్సల్యూట్లీ 2 lakhs ఈస్ కరెక్ట్. సో యాక్చువల్గా వచ్చేసి ఈ హజ్ కి వెళ్ళేటువంటి వాళ్ళు మన భారతదేశం నుంచి వీళ్ళు అనుమతించేది యాక్చువల్గా 1.75 lakhs అనుమతించే వాళ్ళు. సో మన భారతదేశం యొక్క ప్రధాని అభ్యర్థన మేరకి ఈ 1.75 lakhs ని 2 lakhs కి పెంచడం జరిగింది, రైట్. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ డి ఇస్ ద కరెక్ట్ ఆన్సర్. అండ్ సౌదీ అరేబియా యొక్క ప్రస్తుతం క్రౌన్ ప్రిన్స్ వచ్చేసి మహమ్మద్ బిన్ సల్మాన్. నెక్స్ట్, మహమ్మదు బుహారి వాజ్ రీఎలక్టెడ్ యాజ్ ది ప్రెసిడెంట్ ఆఫ్ విచ్ అమంగ్ ది ఫాలోయింగ్ కంట్రీ. మహమ్మదు బుహారి కింది దేశాల్లో ఏ దేశం యొక్క అధ్యక్షుడిగా తిరిగి ఎన్నికయ్యారు? ఆప్షన్స్ ఆప్షన్ ఏ నిగర్, ఆప్షన్ బి సౌదీ సుదాన్, ఆప్షన్ సి నైజీరియా, ఆప్షన్ డి లిబియా. మహమ్మదు బుహారి,
Yes, perfect. So here absolutely option C is the correct answer. So Nigeria this make a president ka Muhammadu Buhari itivala re-elect avadam jarigindi. So here absolutely option C is the correct answer. Next, Afghanistan formally launched shipping goods to India through which of the Iran's port? ఆఫ్ఘనిస్తాన్ అధికారికంగా భారతదేశానికి షిప్పింగ్ వస్తువుల్ని ప్రారంభించింది. అయితే ఇది ఇరాన్ యొక్క ఏ ఓడరేవ ద్వారా ప్రారంభించింది? ఆప్షన్స్ ఆప్షన్ ఏ చబహార్ పోర్ట్, ఆప్షన్ బి కొర్రంషార్ పోర్ట్ అండ్ ఆప్షన్ సి ఇమామ్ కోమిని పోర్ట్ అండ్ ఆప్షన్ డి అమీరాబాద్ పోర్ట్. Yes, excellent. So here absolutely option A is the correct answer. Chabahar port. So Chabahar port అనేది మెయిన్ గా మనసుంటది మన భారతదేశానికి, ఆఫ్ఘనిస్తాన్ కి అండ్ ఇరాన్ కి, ఈ మూడు దేశాలకి ఇది వచ్చేసి ట్రైలేటరల్ ఒప్పందం అండి. సో ఈ చబహార్ పోర్ట్ నుంచి మన భారతదేశానికి ఇటీవల అధికారికంగా ఆఫ్ఘనిస్తాన్ దేశం వచ్చేసి ఈ షిప్పింగ్ వస్తువుని ప్రారంభించడం జరిగింది. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ ఏ ఇస్ ద రైట్ ఆన్సర్. ఆఫ్ఘనిస్తాన్ ఫార్మలీ లాంచ్డ్ షిప్పింగ్ గూడ్స్ టు ఇండియా త్రూ చబహార్ పోర్ట్ ఇన్ ఇరాన్. చబహార్ పోర్ట్ ఎక్కడ ఉందంటే ఇరాన్ లో ఉంటుందండి. వెరీ వెరీ ఇంపార్టెంట్ పీస్ నెంబర్. చబహార్ పోర్ట్ ఇరాన్ లో ఉంటుంది. సో దీంట్లో మెయిన్ గా మనం చూసింది ఫస్ట్ షిప్మెంట్ లో 570 టన్నుల దీనికి సంబంధించి ఫ్రూట్స్ కానీ, టెక్స్టైల్స్ కానీ, కార్పెట్స్ కానీ అండ్ అదర్ గూడ్స్ కానీ వీటన్నిటిని కూడా 23 ట్రక్స్ ద్వారా మన భారతదేశానికి ఈ ఆఫ్ఘనిస్తాన్ దేశం పంపించడం జరిగింది. అండ్ ఆఫ్ఘనిస్తాన్ దేశం యొక్క ప్రస్తుత ప్రెసిడెంట్ అష్రఫ్ ఘనీ దీన్ని వచ్చేసి ఇటీవల ఇనాగ్రేట్ చేసి మన భారతదేశానికి పంపించడం జరిగింది. విత్ ది ఓపెనింగ్ ఆఫ్ ది చబహార్ రూట్ ఆఫ్ఘనిస్తాన్ ఎక్స్పోర్ట్స్ విల్ బి డబుల్ టు $2 బిలియన్ ఫ్రమ్ ది కరెంట్ $1 బిలియన్ ఫర్ ది నెక్స్ట్ 1 ఇయర్. రైట్, సో మెయిన్ గా వచ్చేసి ఈ ఆఫ్ఘనిస్తాన్ ఎక్స్పోర్ట్స్ కూడా దీని వలన పెరుగుతాయి. ఇరాన్ లో ఇది స్టార్ట్ చేసినటువంటి పోర్ట్ వలన ఈ ఆఫ్ఘనిస్తాన్ ఎక్స్పోర్ట్స్ ఇంతకుముందు $1 బిలియన్ ఎక్స్పోర్ట్ చేసేది ఇది. సో ఇది నెక్స్ట్ నుంచి ఇది $2 బిలియన్ కి పెరిగేదానికి కూడా అవకాశం ఉందని చెప్పేసి ఇక్కడ తెలపడం జరిగింది. రైట్, సో చబహార్ పోర్ట్ డెవలప్మెంట్ ఈస్ ద ఇండియా ఇరాన్ జాయింట్ వెంచర్. ఇండియా ఇరాన్ జాయింట్ వెంచర్ ఇది. అండ్ దీంట్లో మెయిన్ గా వచ్చేసి ఆఫ్ఘనిస్తాన్ కూడా ఉంటుంది. రైట్, సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ ఏ ఇస్ ద కరెక్ట్ ఆన్సర్. బిల్డ్ లార్జ్లీ బై ఇండియా. సో ఎక్కువగా దీన్ని బిల్డ్ చేసేది ఇండియా అండి. నెక్స్ట్, విచ్ కంట్రీ స్టార్ట్స్ టు ట్రేడింగ్ న్యూ కరెన్సీ ఆర్టీజీఎస్ డాలర్. కొత్త కరెన్సీ ఆర్టీజీఎస్ డాలర్ ని ట్రేడింగ్ చేయడానికి ఏ దేశం ప్రారంభించింది? నెక్స్ట్ ఆప్షన్స్ ఆప్షన్ ఏ ఇజ్రాయిల్, ఆప్షన్ బి జోర్డాన్, ఆప్షన్ సి ఇరాన్, ఆప్షన్ డి జింబాబ్వే. ఆర్టీజీఎస్ డాలర్. సో ఇంతకుముందు దీనికి ఉన్నటువంటి కరెన్సీ ఏదైతుందో ఆ కరెన్సీ బదులుగా ఆర్టీజీఎస్ డాలర్ ని ఇటీవల ఇది ఇంట్రడ్యూస్ చేయడం జరిగింది పర్టికులర్గా ట్రేడింగ్ కోసంగా. ఎస్, ఎక్సలెంట్ గైస్. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ డి ఇస్ ద కరెక్ట్ ఆన్సర్. ఆర్టీజీఎస్ డాలర్ ని ఇటీవల ప్రారంభించినటువంటి దేశం వచ్చేసి జింబాబ్వే. రైట్, సో జింబాబ్వే సెంట్రల్ బ్యాంక్ అనౌన్స్ ది డిస్కంటిన్యూషన్ ఆఫ్ ఇట్స్ అఫిషియల్ కరెన్సీ. రైట్, సో ఇట్స్ అఫిషియల్ కరెన్సీ వచ్చేసి క్వాషీ కరెన్సీ పాయింట్ నోట్ అఫిషియల్లీ పెగ్డ్ అట్ ది ప్యారిటీ. సో దీని యొక్క అఫిషియల్ కరెన్సీని ఇది ఆపేసి దాని ప్లేస్ లో వచ్చేసి ఆర్టీజీఎస్ డాలర్స్ ని తీసుకురావడం జరిగింది. మెయిన్ గా ట్రేడింగ్ పర్పస్ కోసంగా వీటిని తీసుకురావడం జరిగింది. సో విచ్ ఈస్ వెరీ వెరీ ఇంపార్టెంట్. ఇటీవల ఆర్టీజీఎస్ డాలర్స్ ని తీసుకొచ్చినటువంటి దేశం వచ్చేసి జింబాబ్వే. అండ్ జింబాబ్వే వచ్చేసి ఆఫ్రికా ఖండంలో ఉండేటువంటి ఒక దేశం అండి. అండ్ దీని యొక్క క్యాపిటల్ వచ్చేసి హరారే. జింబాబ్వే దేశం యొక్క క్యాపిటల్ వచ్చేసి హరారే. అండ్ దీని యొక్క ప్రెసిడెంట్ వచ్చేసి ఎమర్సన్ మంగాంగ్వా. సో ఎమర్సన్ మంగాంగ్వా ప్రెసిడెంట్ వచ్చేసి ఈ జింబాబ్వే దేశం యొక్క ప్రెసిడెంట్. నెక్స్ట్, మేసిడోనియా అఫీషియల్లీ చేంజ్ ఇట్స్ నేమ్ టు. మేసిడోనియా అధికారికంగా తన యొక్క పేరుని ఏ పేరుగా మార్చింది? ఆప్షన్స్ ఆప్షన్ ఏ నార్త్ మేసిడోనియా, ఆప్షన్ బి ఎఫ్ఐఆర్ మేసిడోనియా, ఆప్షన్ సి మేసిడోనియా ప్రైమా అండ్ ఆప్షన్ డి మేసిడోనియా సికందా. ఎస్, సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ ఏ ఇస్ ద కరెక్ట్ ఆన్సర్. సో నార్త్ మేసిడోనియా, ఇటీవల మేసిడోనియా మెయిన్ గా వచ్చేసి నార్త్ మేసిడోనియా దీని యొక్క పేరుని మార్చడం జరిగింది. రిపబ్లిక్ ఆఫ్ మేసిడోనియా. సో ఇదిని యాక్చువల్ గా రిపబ్లిక్ ఆఫ్ మేసిడోనియా అంటాం అఫీషియల్ గా, బట్ దీని యొక్క నేమ్ ని ఇటీవల ఇది వచ్చేసి నార్త్ మేసిడోనియాగా మార్చడం జరిగింది. రైట్, సో గ్రీస్ హ్యాడ్ బీన్ బ్లాకింగ్ మేసిడోనియాస్ ఎంట్రీ ఇన్ టు ది యూరోపియన్ యూనియన్ అండ్ నార్త్ అట్లాంటిక్ టీటీ ఆర్గనైజేషన్ యాజ్ ఇట్ డిస్ అప్రూవ్డ్ ఆఫ్ ది నేమ్ ఆఫ్ ది కంట్రీ యాజ్ ద గ్రీక్ ప్రొవిన్స్ ఆఫ్ మేసిడోనియా. రైట్, సో ఇది మెయిన్ గా వచ్చేసి గ్రీక్ ప్రొవిన్స్ ఆఫ్ మేసిడోనియాగా ఈ పేరు ఉండడం వలన దీని వచ్చేసి
ఈ గ్రీస్ దేశం ఏదో ఈ గ్రీస్ దేశం మెయిన్ గా దీని వచ్చేసి ఈ నార్త్ అట్లాంటిక్ టీటీ ఆర్గనైజేషన్ లో కానీ యూరోపియన్ యూనియన్ లో కానీ ఇది మెంబర్ కంట్రీగా చేయడం కోసం ప్రతిసారి దీనికి ఇది బ్లాక్ చేయడం జరుగుతుంది. సో ఇటీవల ఈ నేమ్ ఇది చేంజ్ చేసింది కాబట్టి రిపబ్లిక్ ఆఫ్ మేసిడోనియా నుంచి నార్త్ మేసిడోనియాగా ఇది పేరు చేంజ్ చేసింది కాబట్టి సో నెక్స్ట్ ఇది వచ్చేసి ఇక్కడ యూరోపియన్ యూనియన్ లో కానీ అలాగే నార్త్ అట్లాంటిక్ టీటీ ఆర్గనైజేషన్ లో కానీ సో ఇది మెంబర్షిప్ కూడా పొందేదానికి అవకాశం అనేది ఉంది, రైట్? సో అలాగే ఇప్పుడు ప్రస్తుతం నార్త్ మేసిడోనియా యొక్క రాజధాని వచ్చేసి స్కోప్జే, దీని యొక్క రాజధాని అండ్ దీని యొక్క కరెన్సీ వచ్చేసి మేసిడోనియన్ దీనార్, మేసిడోనియన్ దీనార్ దీని యొక్క కరెన్సీ. నెక్స్ట్, విచ్ అమంగ్ ది ఫాలోయింగ్ కంట్రీ హ్యాస్ డిసైడెడ్ టు ఇంక్లూడ్ హిందీ యాజ్ ద థర్డ్ అఫిషియల్ లాంగ్వేజ్ ఇన్ కోర్ట్స్? కోర్టులలో హిందీని మూడవ అధికార భాషగా చేర్చాలని కింది దేశాల్లో ఏది నిర్ణయించింది? ఆప్షన్స్, ఆప్షన్ ఏ ఇరాన్, ఆప్షన్ బి సౌదీ అరేబియా, ఆప్షన్ సి పాకిస్తాన్, ఆప్షన్ డి యునైటెడ్ అరబ్ ఎమిరేట్స్. ఎస్, ఎక్సలెంట్ గైస్. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ డి ఇస్ ద కరెక్ట్ ఆన్సర్. సో యునైటెడ్ అరబ్ ఎమిరేట్స్ ఇటీవల వచ్చేసి ఆ యునైటెడ్ అరబ్ ఎమిరేట్స్ లో ఉంటుంది కోర్ట్స్ ఏవైతుంటే వీటిలో ఆ హిందీ వచ్చేసి మూడవ అఫిషియల్ లాంగ్వేజ్ గా ఇక్కడ ప్రకటించడం జరిగింది. సో ఇంతకుముందు ఇంట్లో వచ్చేసి అరబిక్ ఉంది అఫిషియల్ లాంగ్వేజ్ గా, తర్వాత ఇంగ్లీష్ ఉంది, ఈ రెండింటి తర్వాత మూడవ అఫిషియల్ లాంగ్వేజ్ గా హిందీని కూడా ఇక్కడ ఇంట్రడ్యూస్ చేయడం జరిగింది, రైట్? సో హియర్ మెయిన్ గా వచ్చేసి ది మూవ్ విల్ హెల్ప్ హిందీ స్పీకర్స్ టు లర్న్ అబౌట్ లిటిగేషన్ ప్రొసీజర్స్, దేర్ రైట్స్ అండ్ డ్యూటీస్. సో మెయిన్ గా దీనికి సంబంధించి కోర్టుకి సంబంధించి లిటిగేషన్ ప్రొసీజర్స్ కానీ అండ్ దానికి వాళ్ళకి సంబంధించిన రైట్స్ కానీ డ్యూటీస్ కానీ వీటన్నిటిని కూడా ఇక్కడ హిందీ స్పీకర్స్ కూడా అర్థం కావాలని చెప్పేసి దీనికోసంగా దీన్ని లాంచ్ చేయడం జరిగింది. సో యునైటెడ్ అరబ్ ఎమిరేట్స్ దీన్ని లాంచ్ చేసింది అండ్ మెయిన్ గా దిస్ ఈస్ ఇంపార్టెంట్, సో ప్లీజ్ రిమెంబర్ ఇట్ ఈ ఇట్ ఆల్సో ఫిట్స్ పర్ఫెక్ట్లీ ఇన్ టు ది వైడర్ అజెండా ఆఫ్ ది యునైటెడ్ అరబ్ ఎమిరేట్స్ ఇయర్ ఆఫ్ టోలరెన్స్, రైట్? సో యునైటెడ్ అరబ్ ఎమిరేట్స్ ఇయర్ ఆఫ్ టోలరెన్స్ కూడా ఇది పర్ఫెక్ట్ గా సూట్ అవడం జరుగుతుంది. సో హిందీ ఇస్ ద అఫిషియల్ లాంగ్వేజ్, థర్డ్ అఫిషియల్ లాంగ్వేజ్ ఆఫ్ యునైటెడ్ అరబ్ ఎమిరేట్స్ ఇన్ కోర్ట్స్. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ డి ఇస్ ద కరెక్ట్ ఆన్సర్. నెక్స్ట్, బిజినెస్ అండ్ ఎకానమీ రిలేటెడ్ కరెంట్ అఫైర్స్ కనుక మనం చూసినట్టు మొట్టమొదటిగా అకార్డింగ్ టు ఎకనామిస్ట్ ఇంటెలిజెన్స్ యూనిట్ వాట్ ఇస్ ద ర్యాంక్ ఆఫ్ ఇండియా ఇన్ ది ఇంక్లూజివ్ ఇంటర్నెట్ ఇండెక్స్ 2019? ఎకనామిస్ట్ ఇంటెలిజెన్స్ యూనిట్ ప్రకారం ఇంక్లూజివ్ ఇంటర్నెట్ ఇండెక్స్ 2019లో భారతదేశం యొక్క స్థానం ఏమిటి? ఆప్షన్స్, ఆప్షన్ ఏ 32, ఆప్షన్ బి 47, ఆప్షన్ సి 50, ఆప్షన్ డి 57. ఎకనామిస్ట్ ఇంటెలిజెన్స్ యూనిట్ ప్రకారంగా and perfect guys. So here absolutely option B is the correct answer, right? So India వచ్చేసి దీంట్లో 47వ స్థానంలో నిలవడం జరిగింది. ఇంక్లూజివ్ ఇంటర్నెట్ ఇండెక్స్ 2019. సో దీన్ని విడుదల చేసేది ఇంక్లూజివ్ ఇంటర్నెట్ ఇండెక్స్ ని విడుదల చేసేటువంటిది ఎకనామిస్ట్ ఇంటెలిజెన్స్ యూనిట్, రైట్? సో దీని వచ్చేసి మెయిన్ గా ఫేస్బుక్ కోసం విడుదల చేయడం జరిగింది. సో దీంట్లో మన భారతదేశం వచ్చేసి 47వ స్థానంలో నిలిచింది అండ్ ఓవరాల్ గా మనం చూసినట్టే ఫస్ట్ ప్లేస్ లో దీంట్లో స్వీడన్ నిలిచింది, సెకండ్ ప్లేస్ లో వచ్చేసి సింగపూర్ దీంట్లో నిలవడం జరిగింది. ఫస్ట్ ప్లేస్ లో స్వీడన్ అండ్ సెకండ్ ప్లేస్ లో వచ్చేసి సింగపూర్ అండ్ థర్డ్ ప్లేస్ లో దీంట్లో యునైటెడ్ స్టేట్స్ ఆఫ్ అమెరికా నిలిచింది. సో వచ్చేసి ఫస్ట్ త్రీ ప్లేసెస్ లో నిలిచినటువంటివి అండ్ మన భారతదేశం వచ్చేసి ప్రీవియస్ గా 2018 సంవత్సరంలో కూడా ఇంక్లూజివ్ ఇంటర్నెట్ ఇండెక్స్ లో 47వ స్థానం నిలిచింది అండ్ 2019 సంవత్సరం కూడా ఎకనామిస్ట్ ఇంటెలిజెన్స్ యూనిట్ విడుదల చేసినటువంటి ఇంక్లూజివ్ ఇంటర్నెట్ ఇండెక్స్ లో మన భారతదేశం 47వ స్థానంలోనే నిలవడం జరిగింది. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ బి ఇస్ ద కరెక్ట్ ఆన్సర్. Which organization released World Employment of and World Employment and Social Outlook Trends 2019 report? ప్రపంచ ఉపాధి మరియు సామాజిక అవుట్లుక్ ట్రెండ్స్ 2019 నివేదికని ఈ కింది వాటిలో ఏ సంస్థ విడుదల చేసింది? ఆప్షన్స్, ఆప్షన్ ఏ ఇంటర్నేషనల్ లేబర్ ఆర్గనైజేషన్, ఆప్షన్ బి యునైటెడ్ నేషన్స్, ఆప్షన్ సి ఓఈసీడీ, ఆప్షన్ డి యునెస్కో. ఎస్, ఎక్సలెంట్ గైస్. సో హియర్ రిపోర్ట్ పేరు వచ్చేసి వరల్డ్ ఎంప్లాయ్మెంట్ అండ్ సోషల్ అవుట్లుక్ ట్రెండ్స్ 2019. ఈ రిపోర్ట్ ని విడుదల చేసింది ఇంటర్నేషనల్ లేబర్ ఆర్గనైజేషన్. ఇంటర్నేషనల్ లేబర్ ఆర్గనైజేషన్ ఈస్ అబ్సల్యూట్లీ పర్ఫెక్ట్ ఆన్సర్, రైట్? సో ది ఇంటర్నేషనల్ లేబర్ ఆర్గనైజేషన్ రిలీజ్డ్ వరల్డ్ ఎంప్లాయ్మెంట్ అండ్ సోషల్ అవుట్లుక్ ట్రెండ్స్ 2019 రిపోర్ట్. యాజ్ పర్ ది రిపోర్ట్ మనం చూసినట్టే ఇక్కడ మెయిన్ గా అన్ ఎంప్లాయ్మెంట్ రేట్స్ వచ్చేసి 2019 సంవత్సరంలో
4.9% ఇక్కడ అన్ఎంప్లాయ్మెంట్ రేట్స్ అనేది తగ్గడం జరిగింది అండ్ రిమైన్స్ స్టడీ ఇన్ 2020. సో ఈ విధంగా 4.9% వరల్డ్ వైడ్ గా ఈ అన్ఎంప్లాయ్మెంట్ రేట్ అనేది 2020 సంవత్సరంలో కూడా మెయింటైన్ అవుతుందని చెప్పేసి ఇది తెలపడం జరిగింది. రైట్, సో దీని ప్రకారం నేను తెలిపింది మెయిన్ గా మనం చూస్తుంటే ఇది గ్లోబల్ లేబర్ మార్కెట్ 2 బిలియన్ అవుట్ ఆఫ్ 3.3 బిలియన్ పీపుల్ వర్క్ అట్ కీపింగ్ దేర్ ఎకనామిక్ సెక్యూరిటీ అట్ రిస్క్ ఇన్ఫార్మల్ ఎంప్లాయ్మెంట్. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ ఏ ఇస్ ద కరెక్ట్ ఆన్సర్. సోషల్ అవుట్లుక్ ట్రెండ్స్ రిపోర్ట్ ని విడుదల చేసేది ఇంటర్నేషనల్ లేబర్ ఆర్గనైజేషన్. దీని ప్రకారంగా 2019 లో అన్ఎంప్లాయ్మెంట్ రేట్ ఎంత ఉంటుందంటే 4.9% ఉంది. నెక్స్ట్ 2020 సంవత్సరంలో కూడా ఇదే విధంగా 4.9% ఉంటుంది. రైట్, సో ఇది ఓవరాల్ గా మనం చూసినట్టే 15 to 24 ఇయర్స్ ఏజ్ ఉన్నటువంటి వారు ఎవరైతే ఉంటారు అన్ఎంప్లాయిడ్ గా వీళ్ళు తీసుకొని మెయిన్ గా ఈ ర్యాంకులు అనేది ఇవ్వడం జరుగుతుంది. సో దీని ప్రకారంగా మనం చూసిన 11.8% 15 to 24 ఇయర్స్ మధ్యలో ఉన్నటువంటి వాళ్ళు ఎక్కువగా ఇక్కడ ఉన్నారు ఈ ర్యాంకుల్లో. సో 11.8% ఇక్కడ వీళ్ళు ఉన్నారు, ఈ ఏజ్ లో ఉన్నటువంటి వాళ్ళు అన్ఎంప్లాయిడ్ గా ఎక్కువ ఉన్నారు. నెక్స్ట్ అవార్డులు మరియు రివార్డులకు సంబంధించినటువంటి కరెంట్ ఫైర్స్ కనుక మనం చూసినట్టే హూ అమాంగ్ ది ఫాలోయింగ్ హ్యాస్ కన్ఫర్డ్ విత్ ది గాంధీ పీస్ ప్రైజ్ ఫర్ ది ఇయర్ 2018. ఈ కింది వారిలో 2018 సంవత్సరానికి గాంధీ శాంతి బహుమతిని ఎవరు పొందారు? ఆప్షన్స్, ఆప్షన్ ఏ అక్షయ పాత్ర ఫౌండేషన్, ఆప్షన్ బి యోహియో ససకావా, అండ్ ఆప్షన్ సి వివేకానంద కేంద్ర, ఆప్షన్ డి ఏకలవ్య అభియాన్ ట్రస్ట్. ఎస్, మీరు రీసెంట్ గా చూసినట్టే ఇక్కడ రీసెంట్ గా ఈ నాలుగిటికి కూడా అవార్డులు ఈ గాంధీ పీస్ ప్రైజ్ ఇవ్వడం జరిగింది 4 ఇయర్స్ కి సంబంధించి. అయితే వీళ్ళు 2018 సంవత్సరానికి గాను ఈ అవార్డుని పొందింది ఎవరని మనల్ని అడుగుతున్నారు. ఎస్, ఎక్సలెంట్ గైస్. సో హియర్ 2018 సంవత్సరానికి గాను ఈ అవార్డుని పొందింది. రైట్, సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ బి ఇస్ ద కరెక్ట్ ఆన్సర్. మన భారతదేశం యొక్క రాష్ట్రపతి రామ్నాథ్ కోవింద్ ఈ గాంధీ పీస్ ప్రైజ్ ని 2015 సంవత్సరానికి, 2016 సంవత్సరానికి, 2017 సంవత్సరానికి అండ్ 2018 సంవత్సరానికి. సో ఈ 4 సంవత్సరానికి గాను మన భారతదేశం యొక్క రాజధానిటువంటి న్యూఢిల్లీలో రాష్ట్రపతి భవన్ లో ఈ అవార్డ్స్ ని ప్రదానం చేయడం జరిగింది. సో దీంట్లో మెయిన్ గా వచ్చేసి ది అవార్డ్ కంప్రైజ్ ఏ క్యాష్ అవార్డ్ ఆఫ్ 1 crore rupees అండ్ ఏ సైటేషన్ ఇన్ ఏ స్కాల్ అండ్ ప్లేక్. రైట్, సో మెయిన్ గా వచ్చేసి దీంట్లో ఈ అవార్డు ఎవరైతే పొందుతారో వారికి వచ్చేసి 1 crore rupees నగదు బహుమతి ఇవ్వడం జరుగుతుంది. అలాగే ఒక సైటేషన్ స్టాల్ ఇస్తారు అండ్ ఒక ప్లేక్ ఇస్తారు, ట్రెడిషనల్ హ్యాండిక్రాఫ్ట్ ఐటమ్ ఇక్కడ ఇవ్వడం జరుగుతుంది. సో ఈ విధంగా ఉంటుంది. సో దీంట్లో 2018 సంవత్సరానికి కానీ అవార్డు పొందింది జపాన్ దేశానికి చెందినటువంటి యోహి ససకావా 2018 సంవత్సరానికి గాను ఈ గాంధీ పీస్ ప్రైజ్ ని పొందడం జరిగింది. అండ్ మెయిన్ గా ఎందుకు ఇతనికి ఇచ్చారంటే ఫర్ హిస్ కాంట్రిబ్యూషన్ ది లిప్రోసీ ఎరాడికేషన్ ఇన్ ఇండియా. రైట్, సో మన భారతదేశంలో లిప్రోసీ ఎరాడికేషన్ కి ఇతను చేసినటువంటి కృషి ఏదైతుందో దానికి సంబంధించి అవార్డు 2018 సంవత్సరానికి గాను ఇతనికి ఇవ్వడం జరిగింది. మన ఇండియాలోనే కాకుండా వరల్డ్ వైడ్ గా లిప్రోసీ ఎరాడికేషన్ కి ఇతను అత్యంత కృషి చేయడం జరిగింది. అండ్ 2015 సంవత్సరానికి ఈ అవార్డుని పొందింది వివేకానంద కేంద్ర. రైట్, సో వివేకానంద కేంద్ర అనేది కన్యాకుమారిలో ఉంటుంది. సో దీనికి మెయిన్ గా మనం చూసినట్టే ఇది రూరల్ డెవలప్మెంట్ కానీ ఎడ్యుకేషన్ ప్రొవైడ్ చేయడంలో కానీ అండ్ డెవలప్మెంట్ న్యాచురల్ రిసోర్సెస్ ని డెవలప్ చేయడంలో కానీ ఇది చేసినటువంటి కృషికి గాను 2015 సంవత్సరానికి వివేకానంద కేంద్రానికి ఈ గాంధీ పీస్ ప్రైజ్ ని ఇవ్వడం జరిగింది. రైట్, సో నెక్స్ట్ 2016 సంవత్సరానికి గాంధీ పీస్ ప్రైజ్ ని పొందినటువంటి జాయింట్లీ ఇక్కడ అక్షయ పాత్ర ఫౌండేషన్ అలాగే మెయిన్ గా మనం చూసినట్టే కంట్రిబ్యూషన్ ప్రొవైడింగ్ మిడ్ డే మీల్స్ అండ్ మెయిన్ గా మనం చూస్తే సులభ్ ఇంటర్నేషనల్. రైట్, సో ఇక్కడ అక్షయ పాత్ర ఫౌండేషన్ అలాగే సులభ్ ఇంటర్నేషనల్ రెండింటికి కలిపి జాయింట్ గా సంయుక్తంగా ఈ 2016 సంవత్సరానికి గాను గాంధీ పీస్ ప్రైజ్ ని ఇవ్వడం జరిగింది. అక్షయ పాత్ర ఫౌండేషన్ మెయిన్ గా మనం చూస్తుంటే మిడ్ డే మీల్స్ ఇది ప్రొవైడ్ చేయడం జరుగుతుంది. సో మిలియన్స్ ఆఫ్ చిల్డ్రన్ కి అక్రాస్ ఇండియాలో మనకి ఈ మిడ్ డే మీల్స్ ఇది ప్రొవైడ్ చేస్తుంది. సో దీనికి గాను అక్షయ పాత్ర ఫౌండేషన్ కి. నెక్స్ట్ సులభ్ ఇంటర్నేషనల్. సో సులభ్ ఇంటర్నేషనల్ వచ్చేసి మెయిన్ గా ఈ శానిటేషన్ ఏదైతుందో ఈ శానిటేషన్ ని ఇంప్రూవ్ చేసినందుకు గాను దీనికి సంబంధించి అండ్ మాన్యువల్ స్కెవెంజర్స్ ఏదో దీనికి సంబంధించి ఎమాన్సిపేషన్ ఆఫ్ మాన్యువల్ స్కెవెంజర్స్ కానీ సో ఇది చేసిన కృషికి సులభ్ ఇంటర్నేషనల్ కి ఈ విధంగా అవార్డు అనేది ఇవ్వడం జరిగింది. సో 2016 సంవత్సరానికి గాను సంయుక్తంగా ఇద్దరికి ఇచ్చారు అక్షయ పాత్ర ఫౌండేషన్, సులభ్ ఇంటర్నేషనల్. నెక్స్ట్ 2017 సంవత్సరం గాను గాంధీ పీస్ ప్రైజ్ ని ఏకల్ అభియాన్ కి ఇవ్వడం జరిగింది. ఏకల్ అభియాన్ ట్రస్ట్ ఫర్ ఇట్స్ కాంట్రిబ్యూషన్ టు ప్రొవైడింగ్ ఎడ్యుకేషన్ ఆఫ్ రూరల్ అండ్ ట్రైబల్ చిల్డ్రన్ ఇన్ రిమోట్ ఏరియాస్ పాన్ ఇండియా రూరల్ ఎంపవర్మెంట్ అండ్ జెండర్ అండ్ సోషల్ ఈక్వాలిటీ. రైట్, సో ఈ రూరల్ పీపుల్ ఎవరైతే ఉంటారో, రూరల్ చిల్డ్రన్ అండ్ ట్రైబల్ చిల్డ్రన్ ఎవరైతే ఉంటారో వీరికి ఎడ్యుకేషన్ కానీ ఇవన్నీ ప్రొవైడ్ చేయడంలో కృషి చేసినందుకు గాను ఏకల్ అభియాన్ ట్రస్ట్ కి 2017 సంవత్సరానికి గాను ఈ గాంధీ పీస్ ప్రైజ్ ని ఇవ్వడం జరిగింది. సో ఓవరాల్ గా ఈ గాంధీ పీస్ ప్రైజ్ ని మొత్తం 4 సంవత్సరాలకు ఒకేసారి ఇవ్వడం జరిగింది ఇటీవల. సో 2019 సంవత్సరం ఫిబ్రవరిలో, సో 2017 సంవత్సరం గానీ ఇచ్చింది వివేకానంద కేంద్రానికి, 2016 సంవత్సరానికి గాను ఈ అవార్డుని పొందింది అక్షయ పాత్ర ఫౌండేషన్ అండ్ సులభ్ ఇంటర్నేషనల్ ఈ రెండింటికి కలిపి ఈ అవార్డుని ఇవ్వడం జరిగింది. 2017 సంవత్సరానికి ఈ అవార్డుని పొందింది ఏకల్ అభియాన్ ట్రస్ట్ అండ్ 2018 సంవత్సరానికి జపాన్ దేశానికి చెందినటువంటి యోహి ససకావాకి ఈ అవార్డుని ఇవ్వడం జరిగింది.
సో ఓవరాల్ గా ఈ అవార్డులని నలుగురికి ఇక్కడ ఈ వీటికి మొత్తానికి కూడా ఇవ్వడం జరిగింది. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ బి ఇస్ ద కరెక్ట్ ఆన్సర్. 2018 సంవత్సరానికి అవార్డు పొందింది జపాన్ దేశానికి చెందినటువంటి యోహి ససకావా. నెక్స్ట్, విచ్ ఇండియన్ షార్ట్ ఫిల్మ్ 2019 ఆస్కార్ అవార్డ్ ఇన్ ది కేటగిరీ బెస్ట్ షార్ట్ డాక్యుమెంటరీ. ఉత్తమ లఘు డాక్యుమెంటరీ విభాగంలో 2019 సంవత్సరానికి గాను ఆస్కార్ అవార్డుని గెలుచుకున్నటువంటి భారతీయ లఘు చిత్రం పేరు ఏమిటి? ఆప్షన్స్, ఆప్షన్ ఏ రోమా, ఆప్షన్ బి పీరియడ్ ఎండ్ ఆఫ్ సెంటెన్స్, ఆప్షన్ సి హాఫ్ టికెట్ టు, ఆప్షన్ సి ఆప్షన్ డి జ్యూస్. ఎస్ పర్ఫెక్ట్ గైస్, పీరియడ్ ఎండ్ ఆఫ్ సెంటెన్స్. సో పీరియడ్ ఎండ్ ఆఫ్ సెంటెన్స్ అనేది 2019 సంవత్సరానికి గాను ఆస్కార్ అవార్డుని ఇక్కడ షార్ట్ డాక్యుమెంటరీ బెస్ట్ షార్ట్ డాక్యుమెంటరీ కేటగిరీలో ఈ అవార్డుని పొందడం జరిగింది. అండ్ 2019 సంవత్సరంలో నిర్వహించినటువంటి ఈ ఆస్కార్ అవార్డ్స్ ఏవైతే ఇది వచ్చేసి 91వ అకాడమీ అవార్డ్స్ అండి, ఆస్కార్ అకాడమీ అవార్డ్స్. సో దీంట్లో 2019 సంవత్సరానికి గాను బెస్ట్ డాక్యుమెంటరీ షార్ట్ సబ్జెక్ట్ కేటగిరీలో పీరియడ్ ఎండ్ ఆఫ్ సెంటెన్స్ ఈ అవార్డుని పొందడం జరిగింది. సో ఇది మన భారతదేశానికి చెందినటువంటి షార్ట్ ఫిల్మ్, రైట్? సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ బి ఇస్ ద కరెక్ట్ ఆన్సర్. సో ఓవరాల్ గా మనం చూసినట్టు 2019 సంవత్సరంలో 91వ ఆస్కార్ అవార్డుని వేరు వేరు కేటగిరీలో పొందినటువంటి వారు వచ్చేసి ఉత్తమ చిత్రం వచ్చేసి గ్రీన్ బుక్ గా నిలవడం జరిగింది. ఉత్తమ చిత్రం అవార్డుని పొందింది గ్రీన్ బుక్ అండి, ప్లీజ్ రిమెంబర్. అండ్ ఉత్తమ విదేశీ చిత్రం వచ్చేసి రోమా. ఉత్తమ విదేశీ చిత్రం అవార్డుని పొందింది రోమా. ఉత్తమ డాక్యుమెంటరీ ఫీచర్ చిత్రం వచ్చేసి ఫ్రీ సోలో. ఫ్రీ సోలో ఉత్తమ డాక్యుమెంటరీ ఫీచర్ చిత్రం అవార్డుని పొందడం జరిగింది. అండ్ ఉత్తమ డాక్యుమెంటరీ షార్ట్ ఫిల్మ్ అవార్డుని పొందింది మన భారతీయ చిత్రమైనటువంటి పీరియడ్ ది ఎండ్ ఆఫ్ సెంటెన్స్. మనకి ప్రజెంట్ క్వశ్చన్ ఇచ్చింది ఇది. అండ్ ఉత్తమ నటుడు అవార్డుని పొందింది ఇక్కడ బొహేమియన్ రాప్సోడీలో యాక్ట్ చేసినటువంటి రామీ మలేక్. బొహేమియన్ రాప్సోడీకి గాను రామీ మలేక్కి ఉత్తమ నటుడు అవార్డు రావడం జరిగింది. 2019 91వ ఆస్కార్ అవార్డులో వేరు వేరు కేటగిరీలో ఈ అవార్డులు పొందిన వాళ్ళు. నెక్స్ట్, ఉత్తమ నటి అవార్డును వచ్చేసి ది ఫేవరెట్ మూవీకి గాను ఒలివియా కోల్మన్ ఈ అవార్డుని పొందడం జరిగింది. ఉత్తమ దర్శకుడు వచ్చేసి రోమా మూవీ. ఇది రోమా మూవీ ఉత్తమ విదేశీ చిత్రం. సో ఈ అవార్డుని డైరెక్షన్ చేసినటువంటి డైరెక్టర్ ఆల్ఫోన్సో క్వారోన్ ఈ అవార్డుని పొందడం జరిగింది. అండ్ ఉత్తమ సహాయ నటి అవార్డుని పొందింది ఇఫ్ బీల్ స్ట్రీట్ కుడ్ టాక్. సో ఇఫ్ బీల్ కుడ్ స్టాక్ అనేటువంటి ఈ మూవీకి గాను ఇక్కడ రెజీనా కింగ్కి ఈ అవార్డుని ఇవ్వడం జరిగింది. అండ్ ఉత్తమ సహాయ నటుడు అవార్డు వచ్చేసి గ్రీన్ బుక్ మూవీకి గాను మహేషలా అలీ ఈ అవార్డుని పొందడం జరిగింది. అండ్ ఉత్తమ యానిమేటెడ్ ఫీచర్ ఫిల్మ్ అవార్డు వచ్చేసి స్పైడర్ మ్యాన్ ఇన్ టు ది స్పైడర్ వర్సెస్ గాను ఈ అవార్డు పొందడం జరిగింది. అండ్ ఉత్తమ ఛాయాగ్రాహకుడు అవార్డుని పొంది రోమా మూవీకి గాను ఆల్ఫాన్సో కరోన్ ఈ అవార్డుని పొందడం జరిగింది. ఉత్తమ ఛాయాగ్రాహకుడు కేటగిరీలో. అండ్ ఉత్తమ ప్రొడక్షన్ డిజైన్ కేటగిరీలో బ్లాక్ ప్యాంథర్ ఈ అవార్డుని పొందింది. అండ్ ఉత్తమ కాస్ట్యూమ్ డిజైన్ కేటగిరీలో బ్లాక్ ప్యాంథర్ గాను రూత్ కార్టర్ ఈ అవార్డుని పొందడం జరిగింది. అండ్ ఉత్తమ సౌండ్ ఎడిటింగ్ కేటగిరీలో ఈ అవార్డు పొంది బొహిమినియన్ రాప్సోడీ. బొహిమినియన్ రాప్సోడీ మూవీకి ఉత్తమ సౌండ్ ఎడిటింగ్ కేటగిరీలో 2019 సంవత్సరానికి గాను 91వ ఆస్కార్ అవార్డులో ఈ ఉత్తమ సౌండ్ ఎడిటింగ్ కేటగిరీలో అవార్డు ఇవ్వడం జరిగింది. సో ఇది ఓవరాల్ గా 2019 సంవత్సరానికి గాను ఈ అవార్డులు పొందినటువంటి ముఖ్యమైనటువంటి ఆస్కార్ అవార్డ్స్. సో దిస్ ఈజ్ వెరీ వెరీ ఇంపార్టెంట్. సో ప్లీజ్ మనం డెఫినెట్లీ వీటిని గుర్తుపెట్టుకోవాలి. మెయిన్గా మనం ఎక్కువగా ఈ ఉత్తమ చిత్రం అయితే ఉత్తమ చిత్రం మనల్ని అడుగుతుంటారు. అండ్ ఉత్తమ విదేశీ చిత్రం కూడా మనకి ఇంపార్టెంట్. అండ్ ఉత్తమ డాక్యుమెంటరీ మనం షార్ట్ ఫిల్మ్ కేటగిరీలో మన భారతదేశం ఉంది కాబట్టి సో ఇది కూడా మనకి ఇంపార్టెంట్. అండ్ ఉత్తమ నటుడు మనకి ఇంపార్టెంట్, ఉత్తమ నటి మనకి ఇంపార్టెంట్, తర్వాత ఉత్తమ దర్శకుడు. సో ఇవి మెయిన్గా మనం గుర్తుపెట్టుకోవాలి. ఎక్కువగా వీటిలో మనల్ని మన కాంపిటేటివ్ ఎగ్జామ్స్లో అడుగుతుంటారు, రైట్? సో నెక్స్ట్, హూ అమంగ్ ది ఫాలోయింగ్ బికేమ్ ది ఫస్ట్ ఇండియన్ ఉమెన్ టు బి ఆనర్డ్ విత్ ది ఫ్యూచర్ ఫర్ నేచర్ అవార్డ్, రైట్? ఫ్యూచర్ ఫర్ నేచర్ అవార్డుతో సత్కరించబడినటువంటి మొదటి భారతీయ మహిళగా ఈ క్రింది వారిలో ఎవరు నిలిచారు? ఆప్షన్స్, ఆప్షన్ ఏ రతికా రామస్వామి, ఆప్షన్ బి దివ్యా కర్నాడ్, ఆప్షన్ సి ఆరతి కుమార్ రావు, అండ్ ఆప్షన్ డి నీలిమ వల్లంగి. హూ అమంగ్ ది ఫాలోయింగ్ బికేమ్ ది ఫస్ట్ ఇండియన్ ఉమెన్ టు బి ఆనర్డ్ విత్ ది ఫ్యూచర్ ఫర్ నేచర్ అవార్డ్? ఎస్, సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ బి ఇస్ ద కరెక్ట్ ఆన్సర్, రైట్? సో మెయిన్గా మనం చూసినట్టే అశోక యూనివర్సిటీ టీచర్ అనేటువంటి అలాగే విప్రో సస్టైనబుల్ ఫెలో అనేటువంటి దివ్యా కర్నాడ్ బికెమ్ ది ఫస్ట్ ఇండియన్ ఉమెన్. ఈమె మన భారతదేశం యొక్క మొట్టమొదటి ఉమెన్ అండి. ఈ ఫ్యూచర్ ఫర్ నేచర్ అవార్డుని పొందినటువంటి వ్యక్తుల్లో మొట్టమొదటి భారతీయ ఉమెన్. అండ్ ఓవరాల్గా మనం చూసినట్టే రెండవ భారతీయ వ్యక్తి. సో యాక్చువల్గా ఈ అవార్డుని పొందినటువంటి మన భారతీయుడు మొట్టమొదటి భారతీయుడు వచ్చేసి డాక్టర్ చారుదత్ మిశ్రా ఈ అవార్డుని పొందడం జరిగింది. సో ఇతని తర్వాత ఈ అవార్డుని పొందింది ఇక్కడ దివ్యా కర్నాడ్. సో ఓవరాల్గా ఇండియన్స్ చూసినట్టే సెకండ్ ఇండియన్, అండ్ మహిళల్లో చూసినట్టే
మొట్టమొదటి మహిళ ఇండియన్ గా ఈవెన్ మనం చెప్పుకోవడం జరుగుతుంది. దివ్య కన్నడ్ ఫర్ ది ఫ్యూచర్ ఫర్ ది నేచర్ అవార్డుని పొందడం జరిగింది. రైట్, సో ఇట్ ఈస్ ఎ ప్రెస్టీజియస్ ఇంటర్నేషనల్ అవార్డ్ దట్ సెలబ్రేట్స్ అచీవ్మెంట్స్ ఇన్ ప్రొటెక్టింగ్ వైల్డ్ యానిమల్స్ అండ్ ప్లాంట్ స్పీసీస్. రైట్, సో మెయిన్గా వచ్చేసి ఇక్కడ వన్యమృగాల్ని అలాగే ప్లాంట్ స్పీసీస్ వీటిని ప్రొటెక్ట్ చేయడంలో వీళ్ళు చేసినటువంటి కృషికి గుర్తించి ఓవరాల్గా ఈ అవార్డుని ఇవ్వడం జరుగుతుంది. సో ఇది చాలా ముఖ్యమైనటువంటి అవార్డు. సో ఈ అవార్డుని ఇటీవల పొందినటువంటి మన భారతదేశం యొక్క మొట్టమొదటి మహిళ దివ్య కన్నాడ్, అండ్ ఇది అవార్డుని పొందిన మన మొట్టమొదటి భారతీయ వ్యక్తి ఎవరంటే చారుదత్ మిశ్రా. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ బి ఇస్ ద కరెక్ట్ ఆన్సర్. అండ్ 2019 సంవత్సరానికి గాను ఈ అవార్డుని మొత్తం ముగ్గురికి ఇవ్వడం జరిగింది. సో వారిలో మెయిన్గా మనం చూస్తుంటే ఆలివర్ సంగిమాన ఒకరు, అండ్ మెయిన్గా ఫెర్నాడ్ అబ్రా ఇంకొకరు, అండ్ మన భారతదేశానికి చెందినటువంటి దివ్యా కర్నాడ్. రైట్, సో ఈ విధంగా ఈ ముగ్గురికి ఈ అవార్డుని ఇవ్వడం జరిగింది. నెక్స్ట్, విచ్ అమాంగ్ ది ఫాలోయింగ్ ఇండియన్ పర్సనాలిటీ వాజ్ కన్ఫర్డ్ విత్ ది సియోల్ పీస్ ప్రైజ్ ఇన్ సౌత్ కొరియా. దక్షిణ కొరియాలో సియోల్ శాంతి బహుమతు ఈ కింది వారు ఎవరు గౌరవించబడ్డారు? ఆప్షన్స్, ఆప్షన్ ఏ శ్రీమతి సుష్మా స్వరాజ్, ఆప్షన్ బి శ్రీ వెంకయ్య నాయుడు, ఆప్షన్ సి రాజ్నాథ్ సింగ్, ఆప్షన్ డి శ్రీ నరేంద్ర మోడీ. సియోల్ పీస్ ప్రైజ్, ఎస్ ఎక్సలెంట్. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ డి ఇస్ ద కరెక్ట్ ఆన్సర్. సో మన భారతదేశం యొక్క ప్రధాని నరేంద్ర మోడీ ఈ 2019 సంవత్సరానికి గాను ఈ సియోల్ పీస్ ప్రైజ్ ని పొందడం జరిగింది. రైట్, సో సియోల్ పీస్ ప్రైజ్ కల్చరల్ ఫౌండేషన్ ఇన్ అక్టోబర్ 2018. సో దీన్ని అక్టోబర్ 2018 అనౌన్స్ చేయడం జరిగింది. సో దీన్ని వచ్చేసి మన భారతదేశం యొక్క ప్రధాని నరేంద్ర మోడీకి ఇవ్వడం జరిగింది. నెక్స్ట్, విచ్ అమాంగ్ ది ఫాలోయింగ్ కంట్రీ కన్ఫర్డ్ సుష్మా స్వరాజ్ విత్ ది గ్రాండ్ క్రాస్ ఆఫ్ ది ఆర్డర్ ఆఫ్ సివిల్ మెరిట్. ఈ కింది దేశాల్లో సుష్మా స్వరాజ్ కి గ్రాండ్ క్రాస్ ఆఫ్ ది ఆర్డర్ ఆఫ్ సివిల్ మెరిట్ అవార్డు ఎవరు ప్రదానం చేశారు? ఆప్షన్స్, ఆప్షన్ ఏ జర్మనీ, ఆప్షన్ బి స్పెయిన్, ఆప్షన్ సి అర్జెంటీనా, ఆప్షన్ డి సౌదీ అరేబియా. గ్రాండ్ క్రాస్ ఆఫ్ ది ఆర్డర్ ఆఫ్ సివిల్ మెరిట్, ఎస్, సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ బి ఇస్ ద కరెక్ట్ ఆన్సర్. రైట్, సో మెయిన్గా మనం చూసినట్టు ది స్పానిష్ గవర్నమెంట్ ప్రెజెంటెడ్, స్పానిష్ స్పెయిన్ దీనికి ప్రెజెంట్ చేయడం అనేది జరిగిందండి. స్పెయిన్ స్పానిష్ గవర్నమెంట్ ప్రెజెంటెడ్ ది అవార్డ్ టు ఇండియాస్ ఎక్స్టర్నల్ అఫైర్స్. సో ఫార్మర్ ఎక్స్టర్నల్ అఫైర్స్ మినిస్టర్ సుష్మా స్వరాజ్ ఇన్ రికగ్నిషన్ ఆఫ్ ది ఇండియా సపోర్ట్ ఇన్ ఎవాక్యుయేటింగ్ 71 స్పానిష్ నేషన్స్ డ్యూరింగ్ ది April 2019 నేపాల్ ఎర్త్క్వేక్స్. రైట్, సో 2015 సంవత్సరంలో ఇక్కడ నేపాల్లో భూకంపం రావడం జరిగింది. సో దీంట్లో మెయిన్గా 71 ఈ స్పెయిన్ దేశానికి చెందినటువంటి పీపుల్ని మన భారతదేశం స్పెయిన్ దేశానికి పంపించడం కోసంగా సహాయం చేయడం జరిగింది. సో దానికి గాను మన భారతదేశం యొక్క మాజీ ఎక్స్టర్నల్ అఫైర్స్ మినిస్టర్ సుష్మా స్వరాజ్కి ఈ స్పెయిన్ దేశం ఈ అవార్డుని ప్రకటించడం జరిగింది. రైట్, సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ బి ఇస్ ద కరెక్ట్ ఆన్సర్. ఎస్, నెక్స్ట్ క్వశ్చన్, హూ బికేమ్ ది ఫస్ట్ ఉమెన్ టు క్లైంబ్ అగస్త్యార్ కూడమ్ పీక్ ఇన్ కేరళ? అగస్త్యార్ కూడమ్ పీక్ ఎక్కడ ఉంటుందంటే కేరళ ఉంటుంది. అయితే దీన్ని అధిరోహించినటువంటి మొదటి మహిళ ఎవరు? ఆప్షన్స్, ఆప్షన్ ఏ కృషానా పటేల్, ఆప్షన్ బి అరుణిమా సిన్హా, ఆప్షన్ సి ధన్యా సనాల్కి, ఆప్షన్ డి ప్రేమ్లత అగర్వాల్. సో దిస్ ఈస్ వెరీ వెరీ ఇంపార్టెంట్. మెయిన్గా మనకి ఇక్కడ స్టేట్ ఇంపార్టెంట్, అగస్త్యార్ కూడమ్ పీక్ ఎక్కడుందంటే ఇక్కడ కేరళ రాష్ట్రంలో ఇది ఉంటుంది. అండ్ దీన్ని అధిరోహించినటువంటి మొట్టమొదటి మహిళ, సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ సి ఇస్ ద కరెక్ట్ ఆన్సర్. రైట్, సో ధన్యా సనాల్కి బికేమ్ ది ఫస్ట్ ఉమెన్ టు క్లైంబ్ ది అగస్త్యార్ కూడమ్ పీక్ ఇన్ కేరళ. రైట్, సో ధన్యా సనాల్కి ఈజ్ అబ్సల్యూట్లీ రైట్ ఆన్సర్ అండి. రైట్, సో దేర్ వాజ్ అన్ అఫీషియల్ బ్యాన్ ఫర్ ఉమెన్ టు ట్రిక్ ది పీక్ విచ్ వాజ్ స్వెప్ట్ అసైడ్ బై కేరళ హైకోర్టు. రైట్, సో అఫీషియల్గా దీన్ని యాక్చువల్గా బ్యాన్ చేస్తున్నారు, దీంట్లో దీన్ని ఎక్కకూడదని చెప్పేసి, బట్ మొట్టమొదటిసారిగా దీన్ని అధిరోహించినటువంటి మహిళగా ధన్యా సనాల్కి నిలవడం జరిగింది. రైట్, సో పీక్ 1868 మీటర్స్ హైట్లో ఇది ఉంటుంది. అండ్ మెయిన్గా దీంట్లో వచ్చేసి మెయిన్గా విత్ ఇన్ ది నెయ్యార్ వైల్డ్ లైఫ్ శాంక్చురీ, కేరళలో ఉన్నటువంటి నెయ్యార్ వైల్డ్ లైఫ్ శాంక్చురీ ఏదో ఈ శాంక్చురీలో ఈ పీక్ ఉంటుంది. సో ఇట్ ఈస్ ఎ పిల్గ్రిమేజ్ సెంటర్ ఆఫ్ హిందూ పురాణస్ ఫర్ ది డివోటీస్ ఆఫ్ ది అగస్త్య. రైట్, సో ఈ అగస్త్యకి సంబంధించి హిందూ పురాణస్లో ఈ పిల్గ్రిమేజ్ సెంటర్గా దీన్ని చెప్పుకోవడం జరుగుతుంది. సో దీనికి సంబంధించి రీసెంట్గా ఈ బ్యాన్ ఎత్తివేశారు కాబట్టి, సో ఈ బ్యాన్ ఎత్తివేసిన తర్వాత ఈ ధన్యాస్థనాలకి ఈ పీక్ని ఎక్కినటువంటి మొట్టమొదటి మహిళగా నిలవడం జరిగింది. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ సి ఇస్ ద కరెక్ట్ ఆన్సర్. సో ఓవరాల్గా మనం గుర్తుపెట్టుకోవాల్సింది ఇక్కడ
అగస్త్యకూడెం పీక్ ఎక్కడ ఉందంటే ఇది కేరళ రాష్ట్రంలో ఉంటుంది. అండ్ దీని యొక్క హైట్ వచ్చేసి 1868 మీటర్ల హైట్ లో ఉంటుంది. ఇది ఎక్కడ ఉంటుంది అంటే నెయ్యార్ వైల్డ్ లైఫ్ శాంక్చురీలో ఇది ఉంటుంది. కేరళ రాష్ట్రంలో నెయ్యార్ వైల్డ్ లైఫ్ శాంక్చురీలో ఉంటుంది. అండ్ దీన్ని అధిరోహించినటువంటి మొట్టమొదటి మహిళ ఎవరంటే ధన్య సనాల్కే. దీన్ని అధిరోహించినటువంటి మొట్టమొదటి మహిళ. నెక్స్ట్, వాట్ ఇస్ ద నేమ్ ఆఫ్ ది ఇండియన్ హిస్టారియన్ హూ వన్ డాన్ డేవిడ్ ప్రైజ్ ఫర్ ది ఇయర్ 2019 రీసెంట్లీ. ఇటీవల డాన్ డేవిడ్ ప్రైజ్ 2019 గెలుచుకున్న భారత చరిత్రకారుడి పేరు ఏమిటి? ఆప్షన్స్, ఆప్షన్ ఏ ఎం చిదానందమూర్తి, ఆప్షన్ బి జార్జ్ మినాన్సిరి, అండ్ ఆప్షన్ సి దీపేష్ చక్రవర్తి, అండ్ ఆప్షన్ డి సంజయ్ సుబ్రహ్మణ్యం. డాన్ డేవిడ్ ప్రైజ్ ఫర్ ది ఇయర్ 2019. ఎస్, సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ డి ఇస్ ద కరెక్ట్ ఆన్సర్. ఇండియన్ హిస్టారియన్ మన భారతదేశం యొక్క చరిత్రకారుడైనటువంటి సంజయ్ సుబ్రహ్మణ్యం ఇటీవల ఈ అవార్డుని పొందడం జరిగింది. ఈ అవార్డు పేరు వచ్చేసి డాన్ డేవిడ్ ప్రైజ్ ఫర్ ది ఇయర్ 2019, రైట్? సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ డి ఇస్ ద కరెక్ట్ ఆన్సర్. సో ఇవన్నీ ఇజ్రాయెల్స్ ప్రెస్టీజియస్ US $1 million అవార్డ్ కేటగిరీ పాస్ట్ టైమ్ డైమెన్షన్ ఫర్ హిస్ వర్క్ ఇన్ మైక్రో హిస్టరీ. నెక్స్ట్, అపాయింట్మెంట్స్ అండ్ రిజైన్స్ సంబంధించినటువంటి కరెంట్ అఫైర్స్ కనుక మనం చూసినట్టే, హూ వాజ్ అపాయింటెడ్ యాజ్ అన్ ఎలక్షన్ కమిషనర్ బై ది ప్రెసిడెంట్ రామ్నాథ్ కోవింద్. రాష్ట్రపతి రామ్నాథ్ కోవింద్ చేత ఎన్నికల కమిషనర్ గా ఈ క్రింది వారు ఎవరు నియమించబడ్డారు? ఆప్షన్స్, ఆప్షన్ ఏ సుశీల్ చంద్ర, ఆప్షన్ బి నీనా కుమార్, అండ్ ఆప్షన్ సి అఖిలేష్ రంజన్, ఆప్షన్ డి ప్రసన్న కుమార్ దాస్. ఎస్, ఎక్సలెంట్ గైస్, సుశీల్ చంద్ర ఇస్ అబ్సల్యూట్లీ రైట్ ఆన్సర్. సో ఇటీవల మన భారతదేశం యొక్క రాష్ట్రపతి రామ్నాథ్ కోవింద్ మన భారతదేశం యొక్క ఎలక్షన్ కమిషన్ యొక్క మెయిన్గా మనకి ఎలక్షన్ కమిషనర్గా సుశీల్ చంద్రని నియమించడం జరిగింది, రైట్? సో మనకి ఎలక్షన్ కమిషన్ గురించి డెఫినెట్లీ క్వశ్చన్స్ అడిగేదానికి అవకాశం ఉంటుందండి. సో ప్లీజ్ రీడ్ ఎలక్షన్ కమిషన్. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ ఏ ఇస్ ద కరెక్ట్ ఆన్సర్, రైట్? సో ప్రెసిడెంట్ రామ్నాథ్ కోవింద్ అపాయింటెడ్ సెంట్రల్ బోర్డ్ ఆఫ్ డైరెక్ట్ ట్యాక్సెస్ చైర్మన్ సుశీల్ చంద్ర. సో ఇతను వచ్చేసి సుశీల్ చంద్ర సెంట్రల్ బోర్డ్ ఆఫ్ డైరెక్ట్ ట్యాక్సెస్ యొక్క చైర్మన్ గా ఉన్నారు. సో ఇతను వచ్చేసి ఎలక్షన్ కమిషనర్ గా నియమించడం జరిగింది. సో ఓవరాల్ గా మనం చూసినట్టే ప్రస్తుతం మన భారతదేశం యొక్క చీఫ్ ఎలక్షన్ కమిషనర్ వచ్చేసి సునీల్ అరోరా, అండ్ ఇతర ఎలక్షన్ కమిషనర్లు వచ్చేసి అశోక్ లవసా గారు, అండ్ అనదర్ వన్ సుశీల్ చంద్ర. సుశీల్ చంద్రని ఇటీవల మన భారతదేశం యొక్క రాష్ట్రపతి ఇక్కడ ఇతన్ని ఎలక్షన్ కమిషనర్ గా నియమించడం జరిగింది. అండ్ సునీల్ అరోరా కంటే ముందు మన భారతదేశం యొక్క చీఫ్ ఎలక్షన్ కమిషనర్ గా ఉన్నటువంటి వ్యక్తి ఓపీ రావత్. ఓపీ రావత్ వచ్చేసి దీని యొక్క చీఫ్ ఎలక్షన్ కమిషనర్ గా ఉన్నారు. సో ప్రస్తుతం వచ్చేసి సునీల్ అరోరా, రైట్? సో ప్లీజ్ రిమెంబర్. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ ఏ ఇస్ ద కరెక్ట్ ఆన్సర్. నెక్స్ట్, సైన్స్ అండ్ టెక్నాలజీ రిలేటెడ్ కరెంట్ అఫైర్స్ కనుక మనం చూసినట్టే మొట్టమొదటి, విచ్ అమంగ్ ది ఫాలోయింగ్ కంట్రీ అన్వీల్ ది వరల్డ్స్ ఫస్ట్ ఫిమేల్ ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ న్యూస్ యాంకర్. ప్రపంచంలోని మొట్టమొదటి మహిళా ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ న్యూస్ యాంకర్ ని ఈ కింది దేశంలో ఏ దేశం ఆవిష్కరించింది? ఆప్షన్స్, ఆప్షన్ ఏ చైనా, ఆప్షన్ బి ఇండియా, ఆప్షన్ సి యునైటెడ్ స్టేట్స్ ఆఫ్ అమెరికా, ఆప్షన్ డి జపాన్. ఎస్, ఎక్సలెంట్ గైస్. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ ఏ ఇస్ ద కరెక్ట్ ఆన్సర్. అండ్ వాట్ ఇస్ ద నేమ్ ఆఫ్ ద ట్యాంకర్ అండి? నేమ్ ఏంటి, వాట్ ఇస్ ద నేమ్? ప్రపంచం యొక్క మొట్టమొదటి ఫిమేల్ ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ న్యూస్ యాంకర్ యొక్క పేరేంటి? దీన్ని ప్రారంభించింది చైనా దేశం, అయితే దీని యొక్క పేరేంటి? ఎస్, సో హియర్ సోఫియా కాదని. సో ఇక్కడ మెయిన్ గా మనం చూసుకుంటే, సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ ఏ ఇస్ ద కరెక్ట్ ఆన్సర్. చైనాస్ న్యూస్ ఏజెన్సీ. సో ఈ చైనాకి చెందినటువంటి న్యూస్ ఏజెన్సీ జిన్హువా, ఈ న్యూస్ ఏజెన్సీ పేరు వచ్చేసి జిన్హువా ఇటీవల ప్రపంచంలోనే మొట్టమొదటి ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ ఫిమేల్ యాంకర్ ని ప్రారంభించడం జరిగింది. సో ఇంట్రడ్యూస్ చేయడం జరిగింది. సో ఈ ఫిమేల్ యాంకర్ పేరు వచ్చేసి జిన్ జియావో మెంగ్. జిన్ జియావో మెంగ్ అనేది దీని యొక్క పేరండి. జిన్ జియావో మెంగ్ దీన్ని ప్రారంభించింది జిన్హువా అనేటువంటి న్యూస్ ఏజెన్సీ. ఇది చైనాకి దేశానికి చెందినటువంటి న్యూస్ ఏజెన్సీ, రైట్? సో హియర్ వెరీ వెరీ ఇంపార్టెంట్. నెక్స్ట్, ఇంతకు ముందు మనం చూసినట్టే యాక్చువల్గా ఫస్ట్ మేల్ ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ యాక్టర్ని కూడా ఇది ప్రారంభించడం జరిగింది. సో జిన్హువా ఆల్సో డెవలప్డ్. సో ఈ ఫస్ట్ ప్రపంచంలోనే మొట్టమొదటి మేల్ ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ న్యూస్ యాంకర్ పేరు వచ్చేసి క్యూ హవావు. సో క్యూ హవ్,
రైట్. సో ఈ రెండింటినీ కూడా ఈ విధంగా చైనా దేశానికి చెందినటువంటి జిన్హువా అని ఇంట్రడ్యూస్ చేయడం జరిగింది. జిన్హువా న్యూస్ ఏజెన్సీ. సో మొట్టమొదటి ఫీమేల్ ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ వచ్చేసి ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ యాంకర్ వచ్చేసి న్యూస్ యాంకర్ జిన్ జియోమెంగ్ అండ్ మేల్ వచ్చేసి జ్యూ హౌ. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ ఏ ఇస్ ద కరెక్ట్ ఆన్సర్. నెక్స్ట్, వాట్ ఇస్ ద నేమ్ ఆఫ్ ది సూపర్ కంప్యూటర్ దట్ వాస్ అన్వీల్డ్ బై ఇన్ ఐఐటి బెనారస్ హిందూ యూనివర్సిటీ బై ప్రైమ్ మినిస్టర్ నరేంద్ర మోడీ. ఐఐటి బెనారస్ హిందూ యూనివర్సిటీలో ప్రధాని నరేంద్ర మోడీ ఆవిష్కరించినటువంటి సూపర్ కంప్యూటర్ పేరు ఏమిటి? ఆప్షన్స్, ఆప్షన్ ఏ పరమ్ శివే, ఆప్షన్ బి ఆదిత్య, ఆప్షన్ సి సహస్ర టి, ఆప్షన్ డి పరమ్ యువాతు. ఎస్, ఎక్సలెంట్ గైస్. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ ఏ ఇస్ ద కరెక్ట్ ఆన్సర్. సో మెయిన్ గా మనం దీన్ని రివర్స్ చేసి అడిగేదానికి కూడా అవకాశం ఉంటుంది. మన భారతదేశం యొక్క ఆర్టిఫిషియల్ ఆర్టిఫిషియల్ కంప్యూటర్ మెయిన్ గా సూపర్ కంప్యూటర్ ఏదో, ఈ సూపర్ కంప్యూటర్ ని ఇటీవల మన భారతదేశం యొక్క ప్రధాని ఎక్కడ ఆవిష్కరించారని కూడా అడగచ్చు. ఎక్కడ ఆవిష్కరించారంటే ఐఐటి బెనారస్ హిందూ యూనివర్సిటీలో దీన్ని ఆవిష్కరించడం జరిగింది. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ ఏ ఇస్ ద కరెక్ట్ ఆన్సర్. అండ్ మన భారతదేశం యొక్క మొట్టమొదటి సూపర్ కంప్యూటర్ వచ్చేసి పరమ్ 8000 అండి, పరమ్ 8000. ఇది వచ్చేసి 1991 సంవత్సరంలో లాంచ్ చేయడం జరిగింది. సో ఇది మన భారతదేశం యొక్క మొట్టమొదటి సూపర్ కంప్యూటర్. సో దిస్ ఈజ్ వెరీ వెరీ ఇంపార్టెంట్. మన భారతదేశం యొక్క మొట్టమొదటి సూపర్ కంప్యూటర్ ఏంటంటే పరమ్ 8000. సో దీన్ని 1991 సంవత్సరంలో లాంచ్ చేయడం జరిగింది. అండ్ మన భారతదేశం యొక్క ప్రధాని నరేంద్ర మోడీ ఇటీవల ఐఐటి బెనారస్ హిందూ యూనివర్సిటీలో మన భారతదేశం యొక్క సూపర్ కంప్యూటర్ ని ఇక్కడ పరమ్ శివయ్ అనేటువంటి సూపర్ కంప్యూటర్ ని ప్రారంభించడం జరిగింది. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ ఏ ఇస్ ద కరెక్ట్ ఆన్సర్. నెక్స్ట్, ఇండియాస్ ఫస్ట్ డ్రైనేజ్ క్లీనింగ్ రోబోట్ బందీ కోట్ వాజ్ ఇంట్రడ్యూస్డ్ ఇన్ విచ్ అమాంగ్ ది ఫాలోయింగ్ స్టేట్. భారతదేశం యొక్క మొట్టమొదటి డ్రైనేజ్ క్లీనింగ్ రోబోట్ అయినటువంటి బందీ కోట్ ని ఈ క్రింది రాష్ట్రంలో ప్రవేశపెట్టారు. ఆప్షన్స్, ఆప్షన్ ఏ గుజరాత్, ఆప్షన్ బి మహారాష్ట్ర, ఆప్షన్ సి తమిళనాడు, ఆప్షన్ డి కేరళ. ఎస్, ఎక్సలెంట్ గైస్. సో తమిళనాడు రాష్ట్రంలో ఎక్కడ దీన్ని ప్రవేశపెట్టారు, ఇంట్రడ్యూస్ చేశారండి? తమిళనాడు రాష్ట్రంలో ఎక్కడ పర్టికులర్, ఎక్సలెంట్, చెన్నై, రైట్. సో తమిళనాడు రాష్ట్రంలోని చెన్నైలో దీన్ని ఇంట్రడ్యూస్ చేయడం జరిగింది. అండ్ ఈ రోబోట్ పేరు వచ్చేసి బండికూట్ అండి, రైట్. సో ఫర్ ఎగ్జాంపుల్ ప్రస్తుతం మనం చూసినట్టు ఇక్కడ డ్రైనేజ్ క్లీన్ చేయాలంటే ఆ డ్రైనేజ్ లోకి పర్టికులర్ గా మనుషులు దిగి అక్కడ క్లీన్ చేయాల్సినటువంటి పరిస్థితి. సో ఇదైతే డైరెక్ట్ గా ఈ బండికూట్ ఏదో, సో దీనికి సంబంధించి డైరెక్ట్ గా దీంట్లో కనుక పైప్స్ కనుక ఆ డ్రైనేజ్ లోకి పంపించేసి, సో మనం మొత్తం కంప్యూటర్ లో ఆపరేట్ చేస్తూ కంప్యూటర్ లో చూస్తూ దాన్ని మొత్తం కూడా క్లీన్ చేసేదానికి అవకాశం ఉంటుంది, రైట్. సో దిస్ ఈజ్ వెరీ వెరీ ఇంపార్టెంట్. అండ్ మెయిన్ గా వచ్చేసి హియర్ అబ్సల్యూట్లీ ఆప్షన్ బి ఇస్ ద కరెక్ట్ ఆన్సర్. బండికూట్ ఏ డ్రైనేజ్ క్లీనింగ్ రోబోట్ అండి, డ్రైనేజ్ క్లీనింగ్ రోబోట్ బండికూట్. సో దీన్ని ఇటీవల వచ్చేసి మొట్టమొదటిసారిగా దీన్ని ఇండియాలో ఇంట్రడ్యూస్ చేయడం జరిగింది. సో కుంభకోణం సిటీ కార్పొరేషన్ దీన్ని ఇంట్రడ్యూస్ చేసింది. ఎక్కడ ఇంట్రడ్యూస్ చేసింది అంటే తమిళనాడు రాష్ట్రంలోని చెన్నైలో దీన్ని ఇంట్రడ్యూస్ చేయడం జరిగింది, రైట్. సో దీని యొక్క కాస్ట్ వచ్చేసి 18 లక్షల కాస్ట్ దీన్ని తయారు చేయడం జరిగింది. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ ఏ ఇస్ బి ఇస్ ద కరెక్ట్ ఆన్సర్. తమిళనాడు చెన్నై. నెక్స్ట్, విచ్ అమాంగ్ ది ఫాలోయింగ్ రోబోట్ ఇస్ ద ఫస్ట్ వాకింగ్ రోబోట్ టు హ్యావ్ నావిగేషనల్ క్యాపబిలిటీస్ వితౌట్ జిపిఎస్ ఆర్ మ్యాపింగ్. జిపిఎస్ లేదా మ్యాపింగ్ లేకుండా నావిగేషన్ సామర్థ్యాన్ని కలిగి ఉన్నటువంటి మొదటి వాకింగ్ రోబోట్ క్రింది వాటిలో ఏమిటి? ఆప్షన్స్, ఆప్షన్ ఏ యాంట్ బోట్, ఆప్షన్ బి ఏఎస్ఐఎంఓ, ఆప్షన్ సి పెప్పర్, ఆప్షన్ డి వాకర్. ఎస్, ఎక్సలెంట్ గైస్. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ ఏ ఇస్ ద కరెక్ట్ ఆన్సర్. యాంట్ బోట్ ఈస్ అబ్సల్యూట్లీ పర్ఫెక్ట్, రైట్. సో యాంట్ బోట్ ఈస్ ద ఫస్ట్ వాకింగ్ రోబోట్ టు హ్యావ్ నావిగేషనల్ క్యాపబిలిటీస్ వితౌట్ జిపిఎస్ ఆర్ మ్యాపింగ్. సో వితౌట్ జిపిఎస్, సో జిపిఎస్ లేదా మ్యాపింగ్ లేకుండాటువంటి నడిచేటువంటి మొట్టమొదటి వాకింగ్ రోబోట్ గా యాంట్ బోట్ ఇప్పుడు నిలడం జరిగింది. సో ఇట్ హ్యాస్ బీన్ డిజైన్ బై ఫ్రెంచ్ నేషనల్ సెంటర్ ఫర్ సైంటిఫిక్ రీసెర్చ్, రైట్. సో దీన్ని డెవలప్ చేసింది ఫ్రాన్స్ దేశం అండి, దేశం అడిగితే పర్టికులర్ గా మనకి ఫ్రాన్స్ దేశం. సో ఈ ఫ్రెంచ్ నేషనల్ సెంటర్ ఫర్ సైంటిఫిక్ రీసెర్చ్ అండ్ అలాగే ఐక్స్ మార్షలే యూనివర్సిటీ రీసెర్చర్స్ అట్ ఐఎస్ఎం, సో వీళ్ళిద్దరు కూడా కలిసి దీన్ని డెవలప్ చేయడం జరిగింది. సో దీంట్లో మెయిన్ గా వచ్చేసి ఇన్స్టిట్యూట్ ఆఫ్ మనకి జిపిఎస్ కానీ అలా మ్యాపింగ్ కానీ దీనికి బదులుగా వచ్చేసి దీంట్లో ఏం వాడతారంటే పోలరైజ్డ్ లైట్స్ ని అలాగే యువి రేడియేషన్ ని వాడి ఈ నావిగేషన్ అని చెప్పేసి దీనికి ఇవ్వడం జరుగుతుంది, రైట్. పోలరైజ్డ్ లైట్స్ అలాగే యువి రేడియేషన్ దీని ద్వారా దీనికి నావిగేషన్ అనేది ఇవ్వడం జరుగుతుంది. సో దీని ఆధారంతో ఇది నడుస్తుంది. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ బి ఇస్ ద కరెక్ట్ ఆన్సర్ అండి.
Yes. Next question. Who launched 24/7 satellite channel DD Anuprabha for the Arunachal Pradesh? Arunachal Pradesh kosam 24/7 satellite channel DD Anuprabha ni evaru prarambhincharu? Options, option A, Sri Manmohan Singh. Option B, Sri Narendra Modi. Option C, Sri Narendra, Sri Rajnath Singh. Option D, Sri Ramnath Kovind. So DD channel మనకు తెలుసు మంది వచ్చేసి మన భారతీయ ఛానల్ ఇది గవర్నమెంట్ ఛానల్ DD ఛానల్ సో దీంట్లో DD అనుప్రభ అనేటువంటి ఈ ఛానల్ ని 24/7 సాటిలైట్ ఛానల్ ఎక్కడ లాంచ్ చేశారు దీని వచ్చేసి అరుణాచల్ ప్రదేశ్ లో లాంచ్ చేయడం జరిగింది అయితే దీన్ని ప్రారంభించింది ఎవరు అంటున్నారు yes so here absolutely option B is the correct answer మన భారతదేశం యొక్క ప్రధాని నరేంద్ర మోడీ దీన్ని లాంచ్ చేయడం జరిగింది 24/7 సాటిలైట్ ఛానల్ అనేటువంటి DD Arunaprabha ని దీన్ని లాంచ్ చేసింది అరుణాచల్ ప్రదేశ్ రాష్ట్రం కోసంగా దీన్ని లాంచ్ చేయడం జరిగింది అండ్ మెయిన్ గా వచ్చేసి డ్యూరింగ్ ది విజిట్ ఆఫ్ అక్కడ అరుణాచల్ ప్రదేశ్ అస్సాం త్రిపుర ఈ మూడు రాష్ట్రాల యొక్క విజిట్ కి మన భారతదేశం యొక్క ప్రధానం వెళ్ళినప్పుడు దీన్ని అరుణాచల్ ప్రదేశ్ రాష్ట్రంలో లాంచ్ చేయడం జరిగింది అండ్ ఓవరాల్ గా మనం చూసినట్టే మన నార్త్ ఈస్టర్న్ కంట్రీస్ స్టేట్స్ ఏవైతే ఈ నార్త్ ఈస్టర్న్ స్టేట్స్ లో ఇది సెకండ్ డిడి నేషనల్ డిడి దూరదర్శన్ ఛానల్ గా మనం చెప్పుకోవడం జరుగుతుంది సో మొట్టమొదటి వచ్చేసి నార్త్ ఈస్ట్ అండి సో డిడి నార్త్ ఈస్ట్ అనేది మొట్టమొదటి నార్త్ ఈస్టర్న్ స్టేట్ లో లాంచ్ చేసినటువంటి దూరదర్శన్ సో దీని తర్వాత ఇటీవల వచ్చేసి డిడి అరుణ్ ప్రభ లాంచ్ చేయడం జరిగింది రైట్ సో డిడి అరుణ్ ప్రభ ఒకటి డిడి నార్త్ ఈస్ట్ ఒకటి ఈ రెండు కూడా ఇక్కడ నార్త్ ఈస్ట్ స్టేట్ లో ఉన్నటువంటి డిడి దూరదర్శన్ ఛానల్స్ సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ బి ఇస్ ద కరెక్ట్ ఆన్సర్ నెక్స్ట్ జీసాట్ 31 విచ్ ఈస్ ఇన్ న్యూస్ రీసెంట్లీ ఈస్ లాంచ్డ్ ఫ్రమ్ విచ్ అమంగ్ ది ఫాలోయింగ్ ప్లేసెస్ ఇటీవల వార్తల్లో నిలిచినటువంటి జీసాట్ 31 ఈ కింది వాటిలో ఎక్కడి నుంచి ప్రారంభించడం జరిగింది ఆప్షన్స్ ఆప్షన్ ఏ శ్రీహరికోట ఆప్షన్ బి మాస్కో ఆప్షన్ సి ఫ్రెంచ్ గయానా ఆప్షన్ డి ఫ్లోరిడా జీసాట్ 31 నో ఆల్ ఆఫ్ యూ ఆన్సరింగ్ ఆప్షన్ ఏ ఇట్స్ నాట్ శ్రీహరికోట అండి డెఫినెట్లీ ఇట్స్ నాట్ శ్రీహరికోట జీసాట్ 31 ని శ్రీహరికోట నుంచి లాంచ్ చేయలేదు శ్రీహరికోట నుంచి జీసాట్ 31 ని లాంచ్ చేయలేదు ఎక్సలెంట్ సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ సి ఇస్ ద కరెక్ట్ ఆన్సర్ ఫ్రెంచ్ గయానా నుంచి దీన్ని లాంచ్ చేయడం జరిగింది రైట్ సో జీసాట్ 31 అనేది మన భారతదేశం యొక్క రీసెంట్ కమ్యూనికేషన్ శాటిలైట్ ఇది రైట్ సో ఇది జీసాట్ 31 అనేది జీసాట్ 31 అనేది కమ్యూనికేషన్ శాటిలైట్ దీన్ని యూరోపియన్ లాంచ్ సర్వీసెస్ ప్రొవైడర్ దీన్ని మెయిన్ గా వచ్చేసి ఎరియాన్స్ స్పేస్ రాకెట్ ఫ్రమ్ కౌరు లాంచ్ బేస్ ఇన్ ఫ్రెంచ్ గయానా రైట్ సో ఎరియాన్స్ రాకెట్ వచ్చేసి ఎరియాన్స్ బేసెస్ అనేటువంటి రాకెట్ నుంచి కౌరు లాంచ్ బేస్ నుంచి ఫ్రెంచ్ లో ఫ్రెంచ్ గయానా నుంచి దీన్ని లాంచ్ చేయడం జరిగింది సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ సి ఇస్ ద కరెక్ట్ ఆన్సర్ అండి రైట్ సో దీన్ని లాంచ్ చేసింది మన భారతదేశం నుంచి కాదు సో ఫ్రెంచ్ గయానా నుంచి దీన్ని లాంచ్ చేయడం జరిగింది జీసాట్ 31 జీసాట్ 31 అనేది రీసెంట్ లేటెస్ట్ కమ్యూనికేషన్ శాటిలైట్ మన భారతదేశానికి చెందినటువంటి రీసెంట్ కమ్యూనికేషన్ శాటిలైట్ నెక్స్ట్ స్పోర్ట్స్ రిలేటెడ్ కరెంట్ అఫైర్స్ కనుక మనం చూసినట్టే హూ వన్ ది గోల్డ్ మెడల్ ఇన్ మెన్స్ 49 kg కేటగిరీ ఇన్ 70th ఇంటర్నేషనల్ బాక్సింగ్ టోర్నమెంట్ స్ట్రాంజా 2019 హెల్డ్ ఇన్ సోఫియా బల్గేరియా బల్గేరియాలోని సోఫియాలో జరిగినటువంటి 70th అంతర్జాతీయ బాక్సింగ్ టోర్నమెంట్ స్ట్రాంజా 2019 లో పురుషుల 49 kg విభాగంలో బంగారు పతకం సాధించింది ఎవరు ఆప్షన్స్ ఆప్షన్ ఏ అమిత్ పాంగల్ ఆప్షన్ బి విజేందర్ సింగ్ ఆప్షన్ సి శివ థాప ఆప్షన్ డి వికాస్ కిషన్ యాదవ్ ఎస్ ఎక్సలెంట్ గైస్ సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ ఏ ఇస్ ద కరెక్ట్ ఆన్సర్ రైట్ సో 70th ఇంటర్నేషనల్ బాక్సింగ్ టోర్నమెంట్ సో ఈ బాక్సింగ్ టోర్నమెంట్ వచ్చేసి స్ట్రాంజా 2019 వచ్చేసి 70th అంతర్జాతీయ బాక్సింగ్ టోర్నమెంట్ అండి సో ఇది వచ్చేసి యూరోపియన్ బాక్సింగ్ కాన్ఫెడరేషన్ దీన్ని నిర్వహించడం జరుగుతుంది సో దీన్ని ఎక్కడ నిర్వహించిందంటే బల్గేరియాలోని సోఫియాలో దీన్ని నిర్వహించడం జరిగింది అండ్ దీంట్లో ఈ మెడల్స్ లిస్ట్ లో మనం చూసినట్టు మెడల్స్ లిస్ట్ లో రష్యా వచ్చేసి టాప్ స్పాట్ లో నిలవడం జరిగింది అండ్ సెకండ్ వచ్చేసి మన భారతదేశం నిలిచింది రైట్ రష్యా వచ్చేసి 9 మెడల్స్ తో టాప్ స్పాట్ లో నిలిచింది అండ్ మన భారతదేశం వచ్చేసి 7 మెడల్స్ తో సెకండ్ ప్లేస్ లో నిలవడం జరిగింది అండ్ మన భారతదేశం దీంట్లో ఓవరాల్ గా 3 గోల్డ్ మెడల్స్ ని అండ్ 1 సిల్వర్ మెడల్స్ ని 3 బ్రాంజ్ మెడల్స్ ని గెలుచుకోవడం జరిగింది అండ్ మన భారతదేశం తర్వాత దీంట్లో థర్డ్ ప్లేస్ లో వచ్చేసి యునైటెడ్ స్టేట్స్ ఆఫ్ అమెరికా నిలిచింది టోటల్ 8 మెడల్స్ తో 8 మెడల్స్ లో 2 గోల్డ్ 1 సిల్వర్ 5 బ్రాంజ్ రైట్ సో దీంట్లో మన భారతదేశానికి చెందినటువంటి
ఏషియన్ గేమ్స్ గోల్డ్ మెడలిస్ట్ అయినటువంటి అమిత్ పాంగల్ దీంట్లో సెకండ్ సక్సెసివ్ గోల్డ్ ని ఇక్కడ సాధించడం జరిగింది. అండ్ ఓవరాల్ గా మనం చూసినట్టు 49 కేజీల కేటగిరీలో ఇతను దీన్ని సాధించారు. రైట్, సో అమిత్ పాంగల్ దీంట్లో 49 కేజీల కేటగిరీలో గోల్డ్ మెడల్ సాధించడం జరిగింది. రైట్, సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ ఏ ఇస్ ద కరెక్ట్ ఆన్సర్. అండ్ రిమైనింగ్ ఇక్కడ గోల్డ్ మెడల్ సాధించినటువంటి వాళ్ళు వచ్చేసి 51 కేజీల కేటగిరీలో వచ్చేసి నిఖాత్ జరీన్ కానీ, అండ్ నెక్స్ట్ ఉమెన్స్ 54 కేజీల కేటగిరీలో కానీ మీనా కుమారిదే కానీ వీళ్ళు వచ్చేసి ఇక్కడ మెడల్స్ ని సాధించడం జరిగింది. ఓవరాల్ గా వీళ్ళు గోల్డ్ మెడల్స్ సాధించింది. ఉమెన్ బాక్సర్స్ క్లీన్చ్ గోల్డ్ మెడల్స్ ఇన్ సోఫియా. రైట్, సో వీళ్ళంతా కూడా ఉమెన్ మెడల్స్ వీళ్ళు సాధించుకున్నది. ఓవరాల్ గా 3 గోల్డ్ మెడల్స్ వచ్చినాయి మనకి, అండ్ ఒక సిల్వర్ మెడల్ అండ్ 3 బ్రాంజ్ మెడల్స్ రావడం జరిగింది. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ ఏ ఇస్ ద కరెక్ట్ ఆన్సర్ అండి. 49 కేజీల కేటగిరీలో ఈ అవార్డు పొందినటువంటి వ్యక్తి మెయిన్ గా మనం చూసినట్టు అమిత్ పాంగల్. నెక్స్ట్, హూ హ్యాస్ వన్ ది ఉమెన్స్ సింగిల్స్ ఈవెంట్ అట్ ది 83rd సీనియర్ నేషనల్ బ్యాడ్మింటన్ ఛాంపియన్షిప్స్ 2019. 83rd సీనియర్ నేషనల్ బ్యాడ్మింటన్ ఛాంపియన్షిప్ 2019లో మహిళల సింగిల్స్ ఈవెంట్ లో ఎవరు గెలుపొందారు? ఆప్షన్స్, ఆప్షన్ ఏ జ్వాలా గుప్తా, ఆప్షన్ బి సైనా నెహ్వాల్, ఆప్షన్ సి అశ్విని పొన్నప్ప, ఆప్షన్ డి పివి సింధు. సీనియర్ నేషనల్ బ్యాడ్మింటన్ ఛాంపియన్షిప్స్ 2019 83rd ఎడిషన్ దీంట్లో విజేతగా నిలిచినటువంటి వ్యక్తి సీనియర్ మహిళల సింగిల్స్ ఈవెంట్ లో సైనా నెహ్వాల్. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ బి ఇస్ ద కరెక్ట్ ఆన్సర్. రైట్, సో ఇన్ బ్యాడ్మింటన్ సైనా నెహ్వాల్ పొంది 4th టైటిల్ అట్ ది యునెక్స్ సన్ రైజ్ 83rd సీనియర్ బ్యాడ్మింటన్ ఛాంపియన్షిప్స్ 2019 ఇన్ గువాహతి. సో దీన్ని ఎక్కడ నిర్వహించారంటే 2019 సంవత్సరంలో 83rd సీనియర్ నేషనల్ బ్యాడ్మింటన్ ఛాంపియన్షిప్ ని గువాహతిలో నిర్వహించడం జరిగింది. గువాహతిలో నిర్వహించినటువంటి దీంట్లో ఉమెన్స్ సింగిల్స్ లో విజేతగా నిలిచింది మెయిన్ గా వచ్చేసి సైనా నెహ్వాల్. సో దీంట్లో మెయిన్ గా రన్నర్ అప్ గా వచ్చేసి పివి సింధు నిలిచింది. సో పివి సింధు మీద విజయం సాధించి సైనా నెహ్వాల్ దీన్ని సొంతం చేసుకోవడం జరిగింది. రైట్, సో అలాగే మెయిన్ గా వచ్చేసి ఇక్కడ అండ్ సౌరభ్ వర్మ కంప్లీటెడ్ హ్యాట్రిక్ టైటిల్స్. సౌరభ్ వర్మ వచ్చేసి ఇక్కడ మెన్స్ సింగిల్స్ లో సౌరభ్ వర్మ ఇక్కడ విజేతగా నిలిచారు. సౌరభ్ వర్మ మెన్స్ సింగిల్స్ లో అండ్ ఉమెన్స్ సింగిల్స్ లో వచ్చేసి సైనా నెహ్వాల్. సో హియర్ అబ్సల్యూట్లీ ఆప్షన్ బి ఇస్ ద కరెక్ట్ ఆన్సర్. నెక్స్ట్, విచ్ అమంగ్ ది ఫాలోయింగ్ కంట్రీ హ్యాస్ వన్ ది 2019 ఏషియన్ కప్ ఫుట్బాల్ టోర్నమెంట్? కింది దేశాల్లో 2019 ఆసియా కప్ ఫుట్బాల్ టోర్నమెంట్ గెలుచుకుంది ఏ దేశం? ఆప్షన్స్, ఆప్షన్ ఏ జపాన్, ఆప్షన్ బి సింగపూర్, ఆప్షన్ సి ఖతార్, ఆప్షన్ డి ఇరాన్. 2019 ఏషియన్ కప్ ఫుట్బాల్ టోర్నమెంట్ విజేతగా ఖతార్ నేషనల్ ఫుట్బాల్ టీమ్ నిలిచింది. సో ఖతార్ ఇస్ ద రైట్ ఆన్సర్. రైట్, సో ఖతార్ ఇస్ ద రైట్ ఆన్సర్. అండ్ మెయిన్ గా మనం చూసినట్టు 2019 ఫస్ట్ ఫిబ్రవరి యునైటెడ్ అరబ్ ఎమిరేట్స్. రైట్, సో ఇట్ వాజ్ ఆప్షన్ సి ఇస్ ద కరెక్ట్ ఆన్సర్. రైట్ గైస్, సో ఇవి దిస్ 8th పార్ట్ అండి. దీంట్లో 6 మంత్స్ కరెంట్ అఫైర్స్ లో 8th పార్ట్. సో నెక్స్ట్ 9th పార్ట్ దీంట్లో ఉంటుంది. సో ఇప్పటి వరకు మనం కంప్లీట్ చేసినటువంటి కరెంట్ అఫైర్స్ మెయిన్ గా మనం చూసినట్టే. సో టుడే క్లాస్ లో మనం ఓవరాల్ గా ఫిబ్రవరి 2019 కరెంట్ అఫైర్స్ కంప్లీట్ చేయడం జరిగింది. అండ్ దానికంటే ముందు మనం ఏప్రిల్ 2019 అండ్ మార్చ్ 2019 కరెంట్ అఫైర్స్ కంప్లీట్ చేసాం. మే 2019 కరెంట్ అఫైర్స్ కంప్లీట్ చేయడం జరిగింది. రైట్, సో నెక్స్ట్ వచ్చేసి మనకి జనవరి అండ్ జూన్ ఈ రెండు ఉన్నాయి కంప్లీట్ గా. సో వీటిని మనం కంప్లీట్ చేస్తాం. సో వీటిని కంప్లీట్ చేసిన తర్వాత జూలై 2019 కరెంట్ అఫైర్స్ కూడా మనం తీసుకొని వాటిని కూడా క్లాస్ తీసుకోవడం జరిగింది. అండ్ ఓవరాల్ గా వీటికి సంబంధించి మనం రీసెంట్ గా మన ఆంధ్రప్రదేశ్ రాష్ట్రానికి సంబంధించి ఒక స్పెషల్ క్లాస్ కూడా వాటికి సంబంధించి తీసుకుందాం. సో వాటిలో మనకి ఇంకో క్లాస్ ఉంటుంది. ఓవరాల్ గా మనం చూసినట్టే, సో ఇక్కడ జనవరి, జూన్, జూలై అండ్ నెక్స్ట్ వచ్చేసి ఇంకా 4 క్లాసెస్ మనకు ఉన్నాయి. సో ఈ 4 క్లాసెస్ మనం కంప్లీట్ చేస్తాం. ఎస్, సో ఈ 2 క్లాసెస్ మనకి వచ్చేసి జనవరి, జూన్ ఇవి కంప్లీట్ అయిపోయిన తర్వాత జూలై కరెంట్ అఫైర్స్ కంప్లీట్ చేసి నెక్స్ట్ 4th క్లాస్ వచ్చేసి మన ఆంధ్రప్రదేశ్ రాష్ట్రం యొక్క కరెంట్ అఫైర్స్ మీద మనం తీసుకోవడం జరుగుతుంది. ఎస్, ఓకే, నెక్స్ట్ క్లాస్ లో మనం జూన్ ఆర్ జూలై ఫస్ట్ ప్లాన్ చేద్దాం, తర్వాత రిమైనింగ్ మంత్స్ ప్లాన్ చేద్దాం. రైట్ గైస్, థ్యాంక్ యూ ఆల్. సో ప్లీజ్ షేర్ దిస్ వీడియో టు యువర్ ఫ్రెండ్స్ గైస్. సో 1 మినిట్ దీని మీద స్పెండ్ చేసి మీ ఫ్రెండ్స్కి షేర్ చేయండి. సో టైమింగ్ అంటే పర్టికులర్గా నేను ఇక్కడ లైవ్ క్రియేట్ చేసినప్పుడు ఆ టైమింగ్ మీరు ఫాలో అవ్వచ్చు. సో దాన్ని ఫాలో అవ్వాలంటే డెఫినెట్లీ మీరు ఛానల్ని సబ్స్క్రైబ్ చేసుకుని పక్కన ఉన్నటువంటి బెల్ ఐకాన్ మీద క్లిక్ చేస్తే
దీనికి సంబంధించి నోటిఫికేషన్స్ అన్ని కూడా మీకు రావడం జరుగుతుంది. అండ్ క్లాస్ స్టార్ట్ అయినప్పుడు మీ మెయిల్ కూడా నోటిఫికేషన్స్ వస్తాయి. సో దాని ద్వారా మీరు ఆ టైంలోనే ఇక్కడ లైవ్ అనేది అటెండ్ అవ్వచ్చు.